Welcome, dear friends, for the Jignasa Eternal Learning Zoom session on greater integration of values in administration. Let us tune our mind. How do you feel when you are climbing new heights? Compare it with how do you feel when you are falling from heights? This is necessary because it starts with a doubt, starts with a curiosity expressed as a question mark. And as the bud blooms into a flower, giving the fragrance and serving the purpose for which nature has created the bud, the result is a Purna Manava, in the sense an evolved person who understands himself, understands nature, understands the creation, and tries to make some sense out of it. I am Professor Viswanatham, retired from Usmania University. I am happy to be here to share some of my views on this values in administration in general, and need for integration of values, and need for greater integration of values in administration. I was just wondering, when this topic was suggested by our good friend, Sri Chakrapani Garu, IAS retired officer, then I just tried to spell it out. So the presentation objective is to encourage the participants to understand and also appreciate the importance and the need for values in administration. Here, I have taken the liberty to add a tagline that is both in personal and professional lives. I will explain to you a little later. Let me make myself clear. As a facilitator, basically I am a teacher. Whom am I keeping in my view? And why that audience was my first question. I am keeping in my view the present day generation, whether they are already in public service or are aspiring to join public service, or it can even be private service. Why? Because it is they who need to consider the viewpoints that are being presented a little more seriously. Then you may say, is it not meant for others? Are others excluded? No, it is not so. Others who are in some other service are occupying very senior positions or have already retired, does not matter. And all others, yes, all others are included in my mind. I am keeping in view everybody. Let me tell you, everybody, because this is such an important issue that unless all the people come together and act really seriously, nothing much of any consequence can ever be hoped to be achieved. Thanks for the patience and for being with me. With this background in my mind about the audience for whom this is meant, I have thought of this particular structure. I'll try to adhere as much as possible to the structure. The ancient times, that means the scene that then existed, the recent history, the present reality, the need for action, the need for an ideal, and what is to be done, and what can you do as an individual, and how is it to be done? These are the 8 parts I have thought of. Before getting into the details, let us understand the importance of the word integration. I am showing you 3 different pictures. When the parts were apart, when the parts are put together, and this logic can be extended to make different parts come together in any shape of your choice. So integration results in strength, growth, development, and prosperity for one and all. Disintegration results in the opposite, that is weakness, decay, death, and destruction. Now, where are we now in 2020? In terms of values, where are we going? That means we are looking always, we are futuristic. We are thinking of the future. We want a better future. We live for a better future. We don't live for the sake of the past. So please permit me to bring to your notice the following 2 bits of information
which represent the current reality. That means, where are we now? Charles Chuck Feeney anonymously donated more than $8 billion to charities. In terms of rupees, amounting to 60,000 crores as on September 16th, 2020. Here in our mother India, not that there are no donors, we have our Azim Premji, we have Narayan Murthy Garu, we have Sudha Murthy Garu, and we have others. But here we find on 5th February 2020, sleuths of the Anti-Corruption Bureau unearthed disproportionate assets estimated at 100 crores. I'm not giving the details because it's a newspaper item. Another point, more recent, September 9th, 2020, Medak additional collector demands 1.12 crores by bribe and has been arrested. American scene, not that everybody is donating. Indian scene, not that everybody is corrupt, but just two viewpoints, two bits of information. Here I would like to start off to tune my mind and help you to tune yours. Mahabharata, Aranya Parva, Yaksha Prashna. Yaksha asked Dharmaraja, what is the most surprising thing? And Dharmaraja replied, though a man sees many persons dying every day, still he behaves as though he is going to live forever. I think this Yaksha Prashna and the answer Dharmaraja has given appropriately holds the key for trying to understand the human behavior. Why? Why not? How much time it would take? And why it is becoming difficult? And how to overcome difficulty? These questions, to my mind, will be answered if we keep this Yaksha Prashna answered by Dharmaraja. By the way, where did we start our journey? As a race? Well, it can be from a chimpanzee or a gorilla or a monkey. I do not know. Darwin theory proposes that. And that's how we have evolved over a period of time. The unique blend of the abilities and the skills and the equipment that's given to the human being is primarily responsible for this equation, which I will explain. T is equal to Q. That means thinking is equal to questioning, which is the basis for all progress that we have achieved collectively. High quality of thinking, high quality of questioning, high quality of learning, high quality of progress. If for some reason, low quality of thinking, low quality of questioning, low quality of learning, and hence lower levels of progress. And if for some reason, because of some confusion and chaos in the society, no thinking, no questioning, no learning, and no progress. There was never a dearth of good advice. All continents, all cultures, all times, all religions, and everything. There was always a deficiency of people who believed and practiced the good advice. There was good advice. It was available in all languages, all cultures, all religions. But then the number of people who were following a little bit strictly, not with fear, but with love, were always in a short supply. Ethics, moral values, etc., are the ones that separate humans from their primitive cousins. What I am trying to share here is, it is said that there are 84 lakhs of species on this planet Earth. 83,99,999 cannot, either individually or together, boast of the special gifts that have been given by the creator or by nature, whatever name you give to the human beings. There are certain other things that externally distinguish about our ability to walk tall on 2 feet, and many of the others are a four-legged creatures and so on. They are minor in detail. Now I am showing you two slides. The first one named as A and the second one titled as B. Please have a look at them. This is A. Way back, thousands and thousands of years ago, the human species were probably no different from the rest of the living beings, and we had certain
for the sake of convenience, I'm using this word without offending anyone, we had certain devilish qualities in us. Over a period of time, culture, civilization, literature, fine arts, the ones who were concerned about the society, order, discipline, coherence, administration, etc., evolved certain lifestyles and conveniences, and we developed a little, leaving besides or leaving behind the weaknesses of a devil or an animal to a human being. Now, let's say we are at the human being level, or maybe slightly better, or maybe at the superhuman being level, or supreme level, etc. But then we are yet to reach the highest level of divinity. In a way, you can represent this as highest sattvika or shuddha sattva and divinity. A combination of sattva, raja, tama in human beings, and more of tama or raja and very little of sattva in devil. This is how I have used these three words to conveniently depict a picture which I am having in my mind. As you can see, this is bottom to upwards, that is northeast, the arrow is moving, traveling or showing the evolution of the human race. Now I have an exactly opposite view presented in slide B. The slide B, way back thousands and thousands of years ago when we started, we had all the freedom to do what all we wanted to do. There were no rules, no concept of ethics and values, no guidelines, nobody to rule or say anything to anyone. Might was right, and everyone almost behaved in a very animalistic or devilish fashion. Then there were controls, restrictions, codified behavior, strictness, crime, punishment, accepted, not accepted, good, bad, papam, punyam, etc., etc. And our freedom, in a way, quotes, defined at the time of being a devil, got reduced and restricted and channelized to a more systematic, disciplined life with criminal procedure code, courts, polices, jails, corrective mechanism, and all that sort of thing to the level of human being. And we are far more long period to go to reach that divinity. The purpose of showing this A and B is, are we raising above our past weaknesses and tendencies towards divinity? Or are we losing our freedom and all that, have descended to a degraded level of being a human being? And are, if we don't stop this or check this or control this, we'll be descending further to a level of divinity where we'll be pure sattva. That is nobody doing anything, everybody meditating for 24 hours every day and everything somehow strangely happening automatically. Let's move on. Now the two slides I have shown give you an idea. Which slide you feel, A or B, you feel represents more truly the present day position in 2020? Can I have one or two answers or responses, please? Are you reject both A and B? You can unmute and speak, sir. Any one of you. Chakrapani Garu. Chapandi. We are certainly moving in the direction of what you indicated in slide A. Right. Madhya, Madhyalo, Telugulo, Matadochu, Oddantara? Matadochu, Matadochu. Very good, thank you. Ante, oka Parshavika Tattvam Ninchi, Rakshasatvam Ninchi, Muruga Tattvam Ninchi, Sunni Tattvanni Nerchukuni, Bhashanu Alavarchukuni, Kalalu Nerchukuni, Manavatvanni Alavarchukuni, Divyatvanikai Anveshistu, పురోగమిస్తున్నటువంటి భావన ఏలో కనబడుతుందండి. ఇది పురోగమనం కాదయ్యా, తిరోగమనం అని ఒక రాక్షస ప్రవృత్తి గల వ్యక్తి చెప్పినట్టు ఉన్నటువంటి భావన బీలో కనబడుతుందండి. ఏనా బీనా నేను అడగటంలో పాయింట్ ఏమిటంటే, అసలు అడ్మినిస్ట్రేషన్ ఎందుకు, వాల్యూస్ ఎందుకు, డిసిప్లిన్ ఎందుకు,
క్రమశిక్షణ ఎందుకు, సింపతి ఎందుకు, ఎంపతి ఎందుకు, త్యాగబుద్ధి ఎందుకు, సర్దుకోవడం ఎందుకు, పోట్లాడుకుంటూ పోలా, ఒకరినొకరు తరుక్కుంటూ పోతే పోలా అనే భావనకు సమాధానాలు బీజ రూపంలో ఇక్కడ వ్యక్తం కావాలి అని చెప్పని నేను ఈ పద్ధతిని పాటించానండి. సో చక్రపాణి గారు ఏ అని అంటున్నారు, మిగిలిన వాళ్లలో బి అనే మిత్రులు ఎవరన్నా కనుకుంటే ఒకసారి కొంచెం తమ అభిప్రాయాన్ని ప్రకటిస్తే బాగుంటుందని మనవి. మౌనం అర్ధాంగీకారం అయితే ఉచ్ఛాపన. నేను కూడా బి అనుకుంటున్నాను, బి అనుకుంటాను. అయ్యా చెప్పండి మరి, అంటే ఏమిటి మీ అభిప్రాయం? అంటే ఎన్ని చట్టాలు చేసినా ఎంత చేసినా కూడా అంటే హ్యూమన్ నేచర్ టు అంటే మోర్ ఆఫ్ అసెట్స్ మోర్ ఆఫ్ మనీ సంపాదించడం కోసం ఎంత షార్టెస్ట్ వేలో సంపాదించగలం అనే విషయంలో చాలా మంది అంటే అందరూ కాకపోయినా మెజారిటీ ఆఫ్ ది గవర్నమెంట్ ఎంప్లాయీస్ గవర్నమెంట్ ఆఫీసర్ కానీ ఆ దృష్టిలో ఉన్నారు. ఆ భావనతో వాళ్ళు ఉన్నారు. మనం అందరం దాదాపు రిటైర్ అయినటువంటి వ్యక్తులం. మన దృష్టిలో నిష్పక్షపాతంగా గనక ఆలోచించదలిస్తే గతం గురించి వర్తమానంలోంచి వెనక్కి చూసినప్పుడు అప్పట్లో ఉన్న పరిస్థితులకు ఏ పరిస్థితులు కారణమయ్యాయి, అప్పుడు జనం అందా ఎందుకున్నారు, ఎందుకు ఇలాంటి ఒక స్ట్రక్చర్డ్ సిచ్యువేషన్ ని మనం ఇప్పుడు ఫేస్ చేస్తున్నామో, ఇది దిగజారటమా ఎగబ్రాకటమా, ఆ పాయింట్ ఒకటే. అంటే వాట్ ఈస్ డిజైరబుల్ స్టేటస్ అని ఇప్పుడు ఈయన మీరు అన్న పాయింట్ లో ఈనాడు అనేక మందిలో బి యొక్క స్వభావము కనబడుతున్నది అని మీరు ప్రస్తావిస్తున్నారు, అంగీకరిస్తున్నాను. అసలు నిజానికి మనకున్నటువంటి విచక్షణ జ్ఞానం, వివేకం, జిజ్ఞాస, తెలివి, ప్రశ్న, అవగాహన ఇవి దృష్టిలో పెట్టుకున్నప్పుడు ఏ అనేటువంటిది జరిగిందని, ఏ కొనసాగవలనని, డివినిటీ వైపు మనం కదలాలని మనం భావిద్దామా, దాన్ని పురోగమనం కింద నిర్వచిద్దామా, లేక దాన్ని తిరోగమనం కింద భావించి ఇవన్నీ కట్టుబాట్లు వద్దు తీసేయి, చట్టాలు వద్దు తీసేయి, ఇన్స్టిట్యూషన్స్ వద్దు తీసేయి, ఎవడికి ఇష్టం వచ్చినట్టు వాడు చేస్తే తప్పు లేదనేటువంటి దాన్ని అంగీకరిద్దామా? మురళి గారు చెప్పాలి. నేను అంటే చట్టాలు ఉన్నాయి కానీ నా ఉద్దేశంలో ఏంటంటే మీరు వాస్తవం చెప్తున్నారు, అది మీరు ఇప్పుడు ఉన్నటువంటి పరిస్థితి, ఇప్పుడున్న యువతరం యొక్క మనస్తత్వం, ఇప్పుడున్న ఉద్యోగస్తుల యొక్క భావనలు మీరు చెప్తున్నారు. ఎందుకండి ఈ రూల్స్ అని, తప్పు చేస్తే తప్పేమిటండి, ఎవరు చేయటం లేదండి అని, అది వేరండి. ఏది సహజమై ఇప్పుడు ఒకటి సార్, విత్తనం నాటినప్పుడు వేళ్ళు భూమి లోపలికి చొచ్చుకుంటూ పోతాయి, చెట్టు కొమ్మలు మొగ్గలు పువ్వులన్నీ పైకి కనబడేలా పైకి ఎదుగుతూ పోతాయి, అది ఊర్ధ్వముఖము చెట్టు యొక్క తత్వం. మరి వేళ్ళు లేవా, వేళ్ళు లోపలికి పోతూ ఉంటాయి, కాదని నేను అన్ను, కానీ టోటల్ పర్స్పెక్టివ్ను మనం తీసుకుని చూసినప్పుడు ఏది డిజైరబుల్ అభిలషణీయము, ఏది నాట్ డిజైరబుల్ అభిలషణీయం కాదు, అది పాయింట్. రైట్ సార్, విల్ కమ్ బ్యాక్ అండ్ సీ ది నీడ్ ఫర్ డిస్కషన్ లేటర్. అసలు ఈ టాపిక్ ఏమిటి, ఎథిక్స్ ఏమిటి, వాల్యూస్ ఏమిటి అనేటువంటి దాని గురించి చిన్న అవగాహన అవసరం అండి. ఎ బ్రాంచ్ ఆఫ్ ఫిలాసఫీ దట్ డీల్స్ విత్ ఇష్యూస్ ఆఫ్ రైట్ అండ్ రాంగ్ ఇన్ హ్యూమన్ అఫైర్స్, ఏది సబబైనది ఏది కాదు అనేటువంటిది. అంటే ఇట్ ప్రిస్క్రైబ్స్ వాట్ హ్యూమన్స్ ఆట్ టు డూ, చేసి ఉండవలసింది, ఇలా ఉండాలి, ఉండి ఉండాలి అనేది, ఇన్ టర్మ్స్ ఆఫ్ డ్యూటీస్, ప్రిన్సిపల్స్, స్పెసిఫిక్ వర్చ్యూస్ అండ్ బెనిఫిట్స్ టు ది సొసైటీ ఆర్ బెనిఫిట్స్ టు ది సొసైటీ అని మనం అర్థం చెప్పుకోవాలి. సో అసలు ఈ ఎథిక్స్, ఇందాక నేను నాలుగు పదాలు వాడానండి, డ్యూటీస్ అంటే ఏమిటి, కర్తవ్యము, విధి, నిర్వహణ అనేటువంటి పద్ధతి మనం చెప్పుకోవచ్చు. ఒక రోల్ ఆర్ ఏ ప్రొఫెషన్, ఒక డ్యూటీ ఇది వారిది, వాళ్ళ డ్యూటీ కాదు అది ఇంకొక వ్యక్తి డ్యూటీ అని. వర్చ్యూస్ అంటే ఏమిటి, క్వాలిటీస్ ద డిఫైన్ వాట్ ఎ గుడ్ పర్సన్ ఈస్, మారల్ ఎక్సలెన్స్, నీతిమంతుడు, బుద్ధిమంతుడు, ఏదో ఇది హింస తలపెట్టడు, అపకారం తలపెట్టడు అనేటువంటి మంచి గుణాలు. ప్రిన్సిపల్స్ ఏమిటి, ఫండమెంటల్ ట్రూత్స్ దట్ ఫార్మ్ ది బేసిస్ ఫర్ బిహేవియర్, అంటే కైండ్స్ ఆఫ్ యాక్షన్ దట్ ఆర్ రైట్ ఆర్ ఆబ్లిగేటరీ.
ఏది సబబు ఏది కాదు ఏది చేసుంటే బాగుండేది ఆలోచించి చేసావా లేదా ఏ సూత్రాల మీద ఆధారపడి నువ్వు ఈ నిర్ణయానికి వస్తున్నావు అనేటువంటిది ప్రిన్సిపల్స్. ఇక్కడ బెనిఫిట్స్ టు సొసైటీ ఎందుకంటే ఆల్ ది స్ట్రక్చర్ ఎగ్జిస్ట్ ఫర్ ది సేక్ ఆఫ్ ది సొసైటీ. యాక్షన్స్ దట్ ప్రొడ్యూస్ ది గ్రేటెస్ట్ గుడ్ ఫర్ ది గ్రేటెస్ట్ నంబర్ అంటే బహుజన హితాయ బహుజన సుఖాయ, వీలున్నంత ఎక్కువ మందికి వీలున్నంత ఎక్కువ సుఖ సంతోషాలను కలిగించడం కోసమని ఈ వ్యవస్థ యొక్క నిర్మాణం జరిగింది అనేటువంటిది ఇందులో ప్రధానమైనటువంటి భావన. అసలు ఈ పబ్లిక్ అడ్మినిస్ట్రేషన్ అంటే మనం సృష్టించుకున్నటువంటి వ్యవస్థ, మీకు తెలుసు పూర్వం రాజులు వారి వంశీకులే వారి వారసులే రాజ్యం చేసేవారు. మరి ఆ తర్వాతనేమో మనకి డిక్టేటర్షిప్ ఉంది, రాక్షస పరిపాలన ఉంది, ఆ తర్వాత మనం నాగరికత డెవలప్ అయిన తర్వాత మనం డెమోక్రసీ అని ప్రజాస్వామ్యం అని ఇందులో వేరియస్ షేడ్స్ ఉండవచ్చు, వేరియస్ వీక్నెసెస్ ఉండవచ్చు కాదని చెప్పి నేను అనను. ఇన్ జనరల్ మామూలుగా మనకు అర్థమైనటువంటి డెమోక్రసీలో పబ్లిక్ అడ్మినిస్ట్రేషన్లో మన అభిప్రాయం నాకు అర్థమైనంత మటుకు ఎథిక్స్ ప్రొవైడ్ అకౌంటబిలిటీ బిట్వీన్ ది పబ్లిక్ అండ్ ది అడ్మినిస్ట్రేషన్ అంటే జవాబుదారీతనము. ప్రజల కోసం ప్రభుత్వం ఉంది కానీ ప్రభుత్వం కోసం ప్రజలు లేరు. పన్నుల రూపంలో ఇస్తున్నటువంటి డబ్బుని సక్రమంగా వినియోగించవలే, దేశ రక్షణకు వాడవలే, లా అండ్ ఆర్డర్కు వాడవలే, అభివృద్ధికి వాడవలే, రోడ్లకు వాడవలే, విద్యకు వాడవలే, వైద్యానికి వాడవలే, ఇంకో 100 ఐటమ్స్కు వాడవలే. సో ఎడ్హియరింగ్ టు ఎ కోడ్ ఆఫ్ ఎథిక్స్ ఎన్ష్యూర్స్ దట్ ది పబ్లిక్ రిసీవ్స్ వాట్ ఇట్ నీడ్స్ ఇన్ ఎ ఫేర్ మేనర్ అంటే ఒక సమంజసమైనటువంటి సమర్థనీయమైనటువంటి పద్ధతిలో. ఇట్ ఆల్సో గివ్స్ ది అడ్మినిస్ట్రేషన్ గైడ్ లైన్స్ ఫర్ ఇంటిగ్రిటీ ఇన్ దేర్ ఆపరేషన్స్. ఏమిటి ఇంటిగ్రిటీ, ఏమిటి ఆనెస్టీ, ఏమిటి కమిట్మెంట్, ఏమిటి ఇవన్నీ ఉండాలా అనేటువంటి ప్రశ్నలకు సమాధానం చెప్పే పద్ధతిలో ఈ ఎథిక్స్ మనకు గైడ్ లైన్స్ ఇస్తాయి అని కనుక మనం అర్థం చేసుకుంటే వైఆర్ వాల్యూస్ ఎసెన్షియల్స్కి నేను కొంత థిరిటికల్ డీటెయిల్స్లోకి వెళ్ళాను. నేను ముఖ్యంగా ఇక్కడ దే ఆర్ ఎసెన్షియల్ కంపోనెంట్స్ ఆఫ్ ఆర్గనైజేషనల్ కల్చర్. ప్రైవేట్ కార్పొరేట్ సిచ్యువేషన్స్లో ఈ కల్చర్ ఆర్గనైజేషనల్ కల్చర్ అని ఎక్కువ వాడతామండి. అండ్ ఇన్స్ట్రుమెంటల్ ఇన్ డిటర్మైనింగ్ గైడింగ్ అండ్ ఇన్ఫార్మింగ్ ది బిహేవియర్. ఎలా చేయాలి, ఏ దృష్టితో ఆలోచించి నువ్వు నిర్ణయం తీసుకోవాలి, ఎందుకు పాటించావు, ఎందుకు పాటించలేదు, ఎందుకు డీవియేట్ అయ్యావు, అది పర్మిసబుల్ లిమిట్స్లో ఉందా లేక పర్టికులర్గా ఫేవరిటిజం చూపేందుకో ప్రెజుడిస్తోనో నువ్వు చేసావనే ప్రశ్న. బ్యూరోక్రసీ దగ్గరకు వచ్చరికి ఎడ్హియరెన్స్ టు హై లెవెల్ పబ్లిక్ సర్వీస్ వాల్యూస్ క్యాన్ జనరేట్ సబ్స్టాన్షియల్ పబ్లిక్ ట్రస్ట్ అండ్ కాన్ఫిడెన్స్. నమ్మకం ఎప్పుడు కలుగుతుంది, ఒక వ్యవస్థ మీద, ఒక వ్యక్తి మీద, ఆ వ్యక్తి తీసుకున్న గతంలోని నిర్ణయాలలోని ఔచిత్యం మీద, నిజాయితీ మీద. సో కన్వర్స్లీ వీక్ అప్లికేషన్ ఆఫ్ వాల్యూస్ ఆర్ ప్రమోషన్ ఆఫ్ ఇన్అప్రాప్రియేట్ వాల్యూస్ క్యాన్ లీడ్ టు రిడక్షన్స్ ఇన్ దీస్ ఎసెన్షియల్ ఎలిమెంట్స్ ఆఫ్ డెమోక్రటిక్ గవర్నెన్స్ యాజ్ వెల్ యాజ్ టు ఎథికల్ డిసిషన్ మేకింగ్ డైలమాస్. ఒక పద్ధతి నిర్ణయించినప్పుడు, ఇప్పుడు మన ఐఏఎస్ వ్యవస్థ ఉందనుకోండి, లేదు ఐపీఎస్ అనుకోండి, లేదు మరొకటి అనుకోండి, ఇది పద్ధతి, ఇలా ఆలోచించాలి, ఇది కాన్స్టిట్యూషను, ఇది యాక్ట్లోని ప్రొవిజన్స్, ఇది ఈ కేసులో ఉన్న పరిస్థితి అని నోట్ ఫైల్ పుటప్ చేసినప్పుడు ఈ కారణం చేత 1, 2, 3, 4 నేను ఇలా ఈ నిర్ణయం తీసుకుంటున్నానని ఖచ్చితంగా నోట్ ఫైల్ మీద రాసి ఆర్డర్స్ పాస్ చేయమను లేక వాళ్ళకే అధికారం ఉంటూ ఆర్డర్స్ పాస్ చేయాలను చెప్తారని చెప్పి నాకున్న ఇక్కడ నాకు పైన ఉంది లేండి నా దానికి అదేమి తెలియదు వచ్చింది. సో ఇప్పుడు రికార్డ్ అవుతున్నది నేను అనుకుంటున్నానండి. రికార్డ్ అని ఉన్నది క్లిక్ చేశాను. పునః స్వాగతం అండి, నమస్కారం. ఈ ఇందాక నేను సజెస్ట్ చేసినటువంటి స్ట్రక్చర్ గురించి చెప్పేశాను. నేను పూర్వకాలంలో ఎలా ఉండేది, ఏన్షియంట్ టైమ్స్ అని నేను హెడ్డింగ్ పెట్టుకుని ఇందాక నేను చెప్పినట్టు రీసెంట్ హిస్టరీ, ప్రజెంట్ రియాలిటీ, నీడ్ ఫర్ యాక్షన్ దాకా నేను వెళ్తున్నాను. ఒక దాని తర్వాత ఒకటి వెళ్దామండి. ఇక్కడ మనం ఒక విషయాన్ని గమనించవలసింది ఏమిటంటే, ఈ నమ్మకాలు, పద్ధతులు, ప్రవర్తన, మోరల్స్, వాల్యూస్, మానవ మనస్తత్వాలు ఎందుకు ఎవాల్వ్ అయ్యాయి అనేటువంటి అంత డీటెయిల్స్లోకి వెళ్ళకపోయినప్పటికీ మనకు ఈ రామాయణ మహాభారత పుస్తకాలలోనూ ఇతిహాసాలలోనూ మనుస్మృతి లాంటి చోట ఒక విషయం స్పష్టమవుతుంది. ఆ విషయం ఏమిటంటే తప్పులు చేసేవాళ్ళు ఉండేవాళ్ళు, వాళ్లకు సూచించబడిన శిక్ష ఇలా ఉండేది అని చెప్పని. సరే స్వర్గం నరకం దాకా నేను వెళ్తాను లేదు, అక్కడ ఆగుతాం. సో ఏ లాంగ్ హిస్టరీ ఆఫ్ ఇమ్మోరల్ ప్రాక్టీసెస్,
in the governance system can be inferred as evidenced from Kautilya's Arthashastra that mentions number of corrupt practices in which the administrators of those times indulged and the punishments to be given. So idi ancient times ki ante oka rakanga ఇది నేటి ప్రవర్తనను సమర్థించుకునే ఉద్దేశంతో నేను చెప్పటం లేదు కానీ ఇది మానవ నాగరికతలో విడివడని భాగంగా అంటే మొదటి నుంచి ఉన్నటువంటి విషయం అని చెప్పని మాత్రమే నేను ఇక్కడ ప్రస్తావన చేస్తున్నాను. సో ఇప్పుడు మనకు రెండవ పాయింట్ వెళ్దామండి. రీసెంట్ హిస్టరీ అంటే మన ఇది మొఘలు సామ్రాజ్యపు తర్వాత మన ఈస్ట్ ఇండియా కంపెనీ వాళ్ళు బ్రిటిష్ రూలు వాటి గురించి ఇక్కడ ది మొఘల్ ఎంపైర్ అండ్ ది ఇండియన్ ప్రిన్స్లీ స్టేట్స్ దట్ ఎగ్జిస్టెడ్ అట్ దట్ టైమ్ వర్ ఆల్సో ప్లేగ్డ్ విత్ ది అనెథికల్ ప్రాక్టీసెస్ ఆఫ్ ది కోర్టియర్స్ అండ్ అడ్మినిస్ట్రేటివ్ బ్యూరోక్రాట్స్ విత్ బక్షీష్ పాపులర్లీ కాల్డ్ యాజ్ రెస్పెక్టబుల్ వర్డ్ ఫర్ కరప్షన్ అంటే బయ్యింగ్ అండ్ సెల్లింగ్ ఫేవర్స్ కి బక్షీష్ ఇనామ్ అని చెప్పని కొందరు అంటారు. ది ఈస్ట్ ఇండియా కంపెనీ ఆల్సో హ్యాడ్ ఇట్ షేర్ ఆఫ్ ఎంప్లాయీస్ హూ ఆర్ క్రిటిసైజ్డ్ ఈవెన్ parliamentarians for being corrupt ante british hayamlo kuda ante emiti vaallu cheppina bhashalo nalla vaallani tella vaallu paripalistunnappudu kuda tella vaallalo kuda kondaru corrupt undevaru ane 20 point british parliamentarians oppukunnatuvanti vishayam. So the forces of probity and immorality coexisted in all phases of human history even before we got our independence. Ippudu manam prastutaniki vaddam అంటే ది ప్రెసెంట్ రియాలిటీ ఏమిటిది. ఇక్కడ యు ఆర్ అవేర్ ఆఫ్ ది వికీలీక్స్ రిపోర్ట్స్ యాక్యురసీ గురించి జుడిషియల్ నేచర్ గురించి నేను మాట్లాడటం లేదు. ఇన్ మార్చ్ 2018 ఇట్ రివీల్డ్ దట్ ది అమౌంట్ ఆఫ్ ఇండియన్ బ్లాక్ మనీ కరెంట్లీ ప్రెసెంట్ ఇన్ స్విస్ అండ్ అదర్ ఆఫ్ షోర్ బ్యాంక్స్ ఈజ్ ఎస్టిమేటెడ్ టు బి 300 lakh crores ఆర్ 1.5 trillion ఇన్ యుఎస్ డాలర్. ఇది ఇండియన్ బ్లాక్ మనీ వికీపీడియాలో వెతికితే కనబడేటువంటి వార్త. ఇండియా హ్యాస్ బీన్ ర్యాంక్డ్ 80th పొజిషన్ అమంగ్ 180 కంట్రీస్ అండ్ టెరిటరీస్ ఇన్ ది కరప్షన్ పర్సెప్షన్ ఇండెక్స్ అంటే సిపిఐ ప్రిపేర్డ్ బై ట్రాన్స్పరెన్సీ ఇంటర్నేషనల్ draws on 13 surveys and expert assessments to measure the public sector corruption, giving each score from 0 highly corrupt to 100 very clean. ikkada ichinatondi table lo meeru gamaniste fifth item entry ikkada india anundandi score in 2019 49 manaku vachindi score. So rank evitante comparative adi 80. ఈ పోల్చి చూస్తే 2018తో పోల్చి చూస్తే ఒక 2 రెట్లు దిగజారాము అని అంటే ఆబ్వియస్లీ కొంచెం కరప్షన్ ఎక్కువైంది ఆ సంవత్సరంలో చెప్పని మనం గమనించవాలి. ఇక్కడ ఇది వాస్తవం. ఎందుకు జరుగుతోంది, కారణాలు ఏమిటి, ఎవరు రెస్పాన్సిబుల్, అవి కాదు ఇక్కడ పాయింట్ ఫర్ డిస్కషన్. వాట్ కాజెస్ అనెథికల్ బిహేవియర్? 137 ఎక్స్పెరిమెంట్స్ వర్ కండక్టెడ్. ది స్టడీ రివీల్డ్ ది ఫాలోయింగ్ అని చెప్పి నాకు ఇంటర్నెట్ లో దొరికింది. ఒకటి, ఎక్స్పోజర్ టు ఇన్ గ్రూప్ మెంబర్స్ హు ఆర్ ఫాలోయింగ్ అన్ఎథికల్ ప్రాక్టీసెస్. అంటే ఏమిటి, కొత్తగా వచ్చినటువంటి వాళ్ళకి అంతవరకు చేస్తున్నటువంటి వాళ్ళు పాటిస్తున్నటువంటి సమర్థనీయమైనటువంటి పద్ధతుల యొక్క ప్రభావంలో వాళ్ళు కలుసుకుంటున్నారు. అంటే ఇతరులు చేస్తున్నారు, గతంలోంచి కొనసాగుతోంది, ఇది ఎవరు ప్రశ్నించలేదు కాబట్టి నడవటం అని ఒక అర్థం. రెండవది, అదర్స్ బెనిఫిట్ ఫ్రమ్ అనెథికల్ యాక్షన్స్. ఇదేమిటిది, లాభం ఉంది కనబడుతోంది. ఇన్ని రోజులు ఉన్నటువంటి పద్ధతికి ఇప్పుడు భిన్నంగా ఉంటే లాభం కలుగుతుంది అనేటువంటి భావన ఒకటి. టు గ్రీడ్, టు ఎగోసెంట్రిజం, టు సెల్ఫ్ జస్టిఫికేషన్, ఎక్స్పోజర్ టు ఇంక్రిమెంటల్ డిజానెస్టీ ఎక్సెట్రా. తన కళ్ళెదరకుండా మరొక వ్యక్తి అవినీతికి పాల్పడ్డప్పుడు ఏమీ అవ్వటం లేదు అనేటువంటి ఒక నమ్మకం కలిగి తాను సరిగా అందులో ప్రారంభించి ఇంక్రిమెంటల్ డిజానెస్టీ అనేటువంటిది ఎక్స్పీరియన్స్ అవ్వటం అనేటువంటిది ప్రధానంగా కాజెస్ ఆఫ్ ఎథికల్ అనెథికల్ బిహేవియర్ కింద ప్రస్తావన చేయటం జరిగింది. సరే, ఇది వాస్తవం, బహుశా అన్ని దేశాలలో ఉంది. ది మోస్ట్ ఆనెస్ట్ నేషన్స్ కింద పరిగణింపబడుతున్నటువంటి నార్వే, స్వీడన్లలో కూడా బహుశా 1% ఏమన్నా ఉంటే ఉండొచ్చో లేదో మనకు తెలియదు. అలా మనం 180 దేశాలలో 80వ ర్యాంకులో మనం ఉన్నాం. మరి ఏం చేయాలి?
ఏం చేస్తే బాగుంటుంది, ఏం చేస్తే అందరికీ ఉపయోగకరంగా ఉంటుంది అనేటువంటిది ఫోర్త్ హెడ్డింగ్ కింద ది నీడ్ ఫర్ యాక్షన్ కింద నేను తీసుకుంటున్నానండి. ఇక్కడ హ్యూమన్ బీయింగ్స్ యొక్క తత్వం మనం అర్థం చేసుకున్నప్పుడు హైలీ ఎవాల్వ్డ్ స్పీసీస్ అయినప్పటికీ కూడా కేపబుల్ ఆఫ్ క్రియేటింగ్ ఎ హెవెన్ బై బికమింగ్ గ్లోరియస్ పర్సనాలిటీస్ బ్యూటిఫుల్ అండ్ పీస్ఫుల్ యాక్ట్స్. బట్ లుక్ ఎట్ ది వార్స్ ది ఫైట్స్ ది టెర్రరిజం అండ్ సో ఆన్ అండ్ ది అట్మాస్ఫియర్ ఆఫ్ జనరల్ సస్పిషన్ రిజల్టింగ్ ఇన్ ల్యాక్ ఆఫ్ పీస్ ఆఫ్ మైండ్ ఫర్ ఎవ్రీబడి. అన్లెస్ అర్జెంట్ యాక్షన్ ఈజ్ ఇనిషియేటెడ్ ఫర్దర్ ఇర్రిపేరబుల్ డ్యామేజ్ విల్ బి కాస్ట్. సో రియలైజేషన్ హ్యాస్ నౌ కమ్ దట్ అన్లెస్ వీఆర్ డెవలప్డ్ యాజ్ బెటర్ హ్యూమన్ బీయింగ్స్ అదర్ ఫార్మ్స్ ఆఫ్ డెవలప్మెంట్ హ్యావ్ నో మీనింగ్ ఎట్ ఆల్. హెన్స్ ది నీడ్ ఫర్ యాక్షన్. వాట్ ఈస్ ది అర్జెన్సీ? I have given you the rankings of 2018 and 2019, which shows that we have descended two steps further. And if we don't do anything, we'll be descending another three steps, four steps, five steps, 10 steps, and so on. And that should not happen is the feeling here. So before we proceed further, because we must appreciate the urgency of the action required to be taken, what is the importance? As already stated, the rules, principles, and values on which we can base our conduct. Enduku cheyali, endukosam cheyali, cheyakapothe em avutundi, naakem laabham nashtam, society ki evit anetuvanti clarity undali. Sare, generally accepted agreed principles or values are human dignity, sustainability, citizen involvement, openness, secrecy, compromise, integrity, and robustness. ఇక్కడ వన్ పాయింట్ స్లైట్ రిక్వైర్స్ అన్ ఎక్స్ప్లెనేషన్. ఒక పక్కేమో ఓపెన్నెస్ అంటున్నాను, ఇంకో పక్కేమో సీక్రెసీ అంటున్నా. ఇందులో ఏదో పొంతనలేని విషయంలాగా అనిపించవచ్చు, కానీ ఇక్కడ ఓపెన్నెస్ అని అన్నప్పుడు కాంటెక్స్ట్ వేరు. అంటే ఇవి వచ్చిన అప్లికేషన్స్, ఇందులో ఇవి రిజెక్ట్ చేయబడ్డాయి ఈ కారణాల వల్ల, ఇందులో దీన్ని యాక్సెప్ట్ చేస్తున్నాం, ఇందులో ఏదో టెండర్ అనుకుందాం ఉదాహరణకి, ఈ దీన్ని ఆర్డర్ చేస్తున్నాను, సీక్వెన్స్ చేస్తున్నాను, ఇది లోయెస్ట్ టెండరు, ఇది లోయెస్ట్ టెండర్ కాబట్టి ఫస్ట్ బి ప్రిఫర్డ్ అవుతుంది అన్నట్టు ఒక ఓపెన్నెస్తో. అంటే ఏమిటి, సీల్డ్ కవర్స్లో టెండర్స్ అందరి దగ్గర నుంచి వచ్చినా ఫలానా ఒక సమయంలో ఓపెన్ చేస్తామని చెప్పి టెండర్స్ సబ్మిట్ చేసిన వాళ్ళందరి ముందు ఆ కవర్లన్నీ ఓపెన్ చేసి వ్యవహారాన్ని నడపటం అనేటువంటిది ఓపెన్నెస్. మరి సీక్రెసీ ఆపోజిట్ అవుతుంది కదా. వాట్ ఈస్ సీక్రెసీ హియర్? వాట్ పార్ట్స్ ఆఫ్ ఇట్? ఫర్ ఎగ్జాంపుల్, సర్టన్ కాన్ఫిడెన్షియల్ మ్యాటర్స్ యు ఆర్ నాట్ సపోజ్ టు రివీల్, యు ఆర్ నాట్ సపోజ్ టు డిస్కస్. సో వాట్ ఆర్ ది థింగ్స్ దట్ హావ్ టు బి కెప్ట్ సీక్రెట్ అనేటువంటిది అది వేరే కాంటెక్స్ట్ కు అప్లై అవుతుంది తప్ప ప్రతిదానికి ఓపెన్నెస్, ప్రతిదానికి సీక్రెసీ అనటానికి వీలు లేదు అని చెప్పని. పెద్దలందరికీ తెలుసు మీకు, ఈ మన రైట్ టు ఇన్ఫర్మేషన్ యాక్ట్ వచ్చిన తర్వాత కొన్ని రైట్ ఆర్టీఐ యాక్ట్ కు అనుకూలం అది సమాధానం చెప్పక్కర్లేదని, లేక కొన్ని ఎక్స్క్లూడ్ చేశామని, కొన్ని ఇంక్లూడ్ చేశామని, అందరూ ఆఫీసుల్లో ఒక బోర్డు పెట్టాలని, ఈ పబ్లిక్ ఈ హక్కులు ఉన్నాయని అడిగేవాళ్ళు వీటిని అడగొచ్చని, ఇది ఈ అర్థం చేసుకుంటే మనకి ఓపెన్నెస్ సీక్రసీ సైమల్టేనియస్లీ అర్థమవుతుంది అని చెప్పని మనవి చేస్తున్నాను. సో వాట్ ఆర్ ది ఎథికల్ ప్రిన్సిపల్స్ టు ఇన్కార్పొరేట్ ఇన్ అవర్ డైలీ లైఫ్స్? ఎందుకంటే అన్లెస్ ఎ పర్సన్ అండర్స్టాండ్స్ ఇన్ డైలీ లైఫ్, అందుకే ఇందాక బిగినింగ్ లో నేను బోత్ ఇన్ పర్సనల్ లైఫ్ అండ్ ప్రొఫెషనల్ లైఫ్ అని చెప్పడం జరిగింది. ఒక ఫస్ట్ ఫండమెంటల్ పాయింట్ ఏమిటంటే మేక్ థింగ్స్ బెటర్, బికాస్ ఆఫ్ యూ దే షుడ్ నాట్ బికమ్ వర్స్, దే మస్ట్ బికమ్ బెటర్. నంబర్ టూ, ట్రీట్ అదర్స్ ఫెయిర్లీ. ఎనీ రీజన్ టు డిస్క్రిమినేట్ క్యాస్ట్, జెండర్, రిలీజియన్, రీజన్, లాంగ్వేజ్, అఫిలియేషన్స్ ఎక్సెట్రా, నో, యూ షుడ్ ట్రీట్ పీపుల్ ఫెయిర్లీ. Consider the consequences of your actions. This is responsibility. This is accountability. You must know what is going to happen when you take a decision and when that is implemented. Then respect the rights of others. Just as you have rights, similarly, all others also have rights, and you must respect the rights of others is the point here. Then act with integrity. So honesty, integrity, etc. are fundamental. You must be able to answer not just the rules but also your conscience also anetvanti ikkada point andi. So with this background, now let us look at the structure's next step, the need for an ideal. Why I am suggesting is, unless an ideal, for example in the chart I have shown to you,
that corruption perception index, where we are now, 80th rank out of 180 countries. So we must move towards top. Moving towards top means what? What are those countries doing? How did they achieve it? Maybe there are 100 difficulties and differences in the situation. Maybe their population is less. Maybe they are endowed with natural resources. Maybe their education system is better. We can look into that. That's a different issue. But unless there's an ideal, we will not be able to check and cross-check whether we are moving towards or moving away from certain set of agreed principles. That's why I would like to now discuss about the need for an ideal. A lasting solution lies not in the material circumstances outside, but within us. We emerge from within through inner collective transformation. One individual being different is inadequate. It has to be accepted, respected, and followed by the vast majority, by almost 100% or maybe 99.9%. That is collective transformation, which I am trying to suggest here. So, what is to be done? What is that ideal? It has to be spelled out. Since there will be a theoretical discussion, I am avoiding that particular part and moving on to what is to be done, hoping that there will be an ideal and that we will agree upon the ideal. What is to be done is what I am suggesting. First thing I felt was we need an appropriate educational system that would stress on values. Without the child being introduced right from the early stages and having the immediate example of his parents and the rest of the society and the impact of that on the mind of the children. And when he grows up, he must accept it as something that he has been familiar with right from his childhood. That's what I meant. Inculcating the values would help in developing the holistic competence, which is the only solution to the problems. Governance and in self-governance, that is self-development. Unless individuals are good by nature, as a team, they cannot be performing good work in government or in private enterprise situations. So strive for developing transformational leadership, not just ordinary leadership, not transactional leadership, but transformational leadership is stressed here. So let us discuss about self-governance and self-development with value orientation. Before we proceed, one question that can be asked is, so this 84 lakhs of species that are there and human being being different, why ethics and values are only for human beings? All other creatures do not have any such knowledge or qualms or desires or violations, etc. They are guided by their instincts. They feel hungry, they eat. They feel like sleeping, they sleep. No rules, no purpose of life, no logic, no questioning, no thinking, etc. and so on. Here, I would like to start off in a lighter vein that the navarasas, that means emotions, feelings, experiences, etc., are there for the human beings much more pronouncedly and clearly compared to the presence of these navarasas. I do not know whether navarasas be there or only a lesser number of 3 or 4 rasas for the animals and the birds, etc. and so on. Similarly, the taste buds, I mean, shadruchulu as we call, again, the ability to distinguish between one and the other, desire more of this and less of that, etc., again is present with human beings and not with the rest of the species. Here I would like to quote, Amantram aksharan nasti, asti moolam anaushadam, ayogyo nastihi, yojakastatra durlavaha. In very simple terms, what it means is no sound, no letter is not suitable for invoking God. That means every sound, because God is considered all pervasive, omniscient, omnipotent, omnipresent, etc. Every sound is capable of invoking the God is the meaning of the first line. Second,
నాస్తి మూలం అనౌషధం. దట్ మీన్స్ ఇఫ్ యు నో ది నేచర్ ఆఫ్ ది ఐటమ్, అంటే పదం యొక్క అర్థం, పదార్థం యొక్క తత్వం, ఈ రెండు గనక అర్థమైనట్టయితే ఎవ్రీథింగ్ ఇన్ ది ట్రీ, వెదర్ ఇట్ ఈస్ ది రూట్స్ ఆర్ ది ది ట్రంక్ ఆర్ ది బర్డ్స్ ఆర్ ది లీవ్స్ ఆర్ ది బ్రాంచెస్ ఆర్ ది ఫ్లవర్స్ ఆర్ ది సీడ్స్ ఆర్ ది ఫ్రూట్స్, ఎవ్రీథింగ్ ఈస్ యూస్ఫుల్ ఫర్ క్యూరింగ్ సర్టన్ diseases or ailments suffered by human beings or even by animals, etc. Is that so? Will be our doubt. And the third line is the most important thing to which I would like to connect the whole session. That is, ayogya purusho nastihi. Means there is no human being who does not deserve. That means every human being deserves. That means every human being can be motivated, can be inspired, can be taught, can be made to fall in line, etc. So these three lines give a very positive picture that every sound is capable of invoking God. Everything in the nature is capable of curing some disease or the other, once you know, once you have the knowledge. And the third thing is, every human being is a person who is a yogya. That means who is deserving, who can be trained, who can be molded, etc. And in the fourth line lies the explanation, yojakastatra durlabaha. What that means is, persons who are trained, who are knowledgeable, who are capable of using sounds for invoking the God, using the botanical or the medical things for the treatment, and turning the human beings into useful citizens, etc., is the difficult thing. So it can be said, and I have given this, that is, the role of administration in creating a better world for all is our faith that human beings can be trained and molded and inspired. Our faith that this creation given to us by nature or God, whichever way you put it, can be used for the betterment. Only thing is, some good individuals must take the lead and implement it, and so on. This is a brief English translation of the sloka that I have explained to you. Let me ask some questions and proceed further, sir. Now, are you willing to drive a vehicle which has no brakes? Let me ask my friend, Mr. Seshagir Rao. Definitely, we will not take up that venture. Why? The vehicle makes you move very fast. You can go straight. But whenever it is necessary, we have to apply the brakes and stop. So it means, you need controls. You would like to start, you would like to increase the speed, you would like to decrease the speed, you would like to take a left turn, right turn. That means you want the vehicle to be under your control. So without brakes, without steering, you will not run the vehicle. Am I right? Yes. Everybody would agree. Then are traffic rules necessary? Definitely they are necessary. Endukayya 1947 tarvata puttina vallu oppukuntara idi? ఎక్కడి బానిస మనస్తత్వం, ఇటు ఎడం దిక్కు పోమంటావు, కుడి దిక్కు పోమంటావు, యూ టర్న్ దిస్ ప్రొహిబిటెడ్ అంటావు, వన్ వే ట్రాఫిక్ అంటావు, ఎవడా నువ్వు? ఒక విషయం నేను, ఒక చిన్న విషయాన్ని గుర్తు చేసుకుని నేను ఫర్దర్ ప్రొసీడ్ అవుతాను సార్. చెప్పండి. ఫ్రాయిడ్ ఏమంటాడంటే, మనిషికి శరీర నిర్మాణం ఉన్నట్టే మనసు నిర్మాణం, అట్లానే మేధస్సు కూడా నిర్మాణం ఉంటుంది అంటాడు అతను. ఉంటుందండి. కాబట్టి ఈ నిర్మాణం తరం, ఒక్కొక్క తరం నుంచి ఇంకో తరం కెళ్తున్నప్పుడు అది కొంచెం పల్చబడుతోంది. ఓకే, ఒప్పుకుందాం. ముఖ్యంగా మేధో నిర్మాణం అంటే అందుకని ఫాస్ట్ గా వెళ్ళటం, అది వెహికల్ మీద కావచ్చు, లేదా జీవితంలో కావచ్చు, లేదా ప్రొఫెషన్ లో కావచ్చు, కెరియర్ లో కావచ్చు, వేగంగా ఎంత వేగంగా వెళ్తాం అన్నదే ముఖ్యం. కానీ మనం ఎంత నాణ్యంగా, ఎంత ప్రావీణ్యతతోటి పని చేస్తున్నాం, ఎంత అంకిత భావంతో పని చేస్తున్నాం, లేకపోతే ఆ పనికి మనం ఎంతవరకు న్యాయం చేస్తున్నాం అది ఆలోచించట్లా. అదే మీరు అడిగిన ఈ సింపుల్ క్వశ్చన్, ఎందుకు కంట్రోల్స్ ఉండాలి, ఆ నియంత్రణ లేకపోతే ఏం జరుగుతుంది అన్నది అందరికీ తెలుసు. మనకి మిగతా సంగతులు ఎట్లా ఉన్నా, జూబ్లీ హిల్స్ లో గత 5 సంవత్సరాల్లో సంవత్సరానికి కనీసం 2 మేజర్ యాక్సిడెంట్లు జరిగినాయి. రోజు రోడ్ యాక్సిడెంట్స్, ధర్మరాజు గారు ఓవర్ టైం పని చేస్తున్నారని చెప్పని రిపోర్ట్స్, నిజమే సార్. చిన్న చిన్న వాటి గురించి ఎవరు పట్టించుకోరు. ఎవరన్నా కాస్త పెద్దవాళ్ళు, బాగా ప్రచారం ఉన్నవాళ్ళు,
పెద్ద పేరున్న వాళ్ళ అయితే అలాంటి వాళ్ళ కీర్తి అది కాదు, కీర్తి గల వాళ్ళు కీర్తి శేషులు అయితే జనం పట్టించుకుంటారు, కానీ సామాన్య మానవుడు ఆ మ్యాన్ హోల్ లో పడి 20 కిలోమీటర్ల అవతల డ్రైనేజ్ ఇందులో బయటపడి కూడా అడగడండి, పేరు కూడా తెలియదు మనకి. సరే నిజమే, కానీ అది పాపం డ్రైనేజ్ లో పడటం ఏదో ప్రమాద వశాత్తు పడి ఉండొచ్చు, కానీ ఇక్కడ జూబ్లీ హిల్స్ లోనో బంజారా హిల్స్ లోనో వేగంగా వెళుతున్న వాళ్ళు ఈ నియంత్రణ లేకపోవటం వల్ల, నియంత్రణ అనేది మనకి ఇప్పుడు క్రక్స్ ఆఫ్ ది పాయింట్ మనకి నియంత్రణ అంటే ఏదో ఒక పద్ధతి. ఇప్పుడు అమెరికాలో రైట్ ఈజ్ రైట్ అంటారు, ఇక్కడ మనకి వెస్టర్న్ సాంప్రదాయంలో లెఫ్ట్ ఈజ్ రైట్ ట్రాఫిక్ రూల్స్ వరకు ఏదో ఉండాలి. రెడ్ లైట్ అంటే ఆగు, ఎల్లో అంటే గెట్ రెడీ, గ్రీన్ అంటే గో అనేటువంటిది మనం అర్థం చేసుకోవాలని నా ప్రధానమైన విషయం. ఇంకొక ప్రశ్న ముందుకెళ్తా, శేషగిరిరావు గారు మీరు ఎట్టాగు మాట్లాడుతున్నారు కదా, నాకు కాస్త అప్పిస్తా ఉంటాయో 1,000 రూపాయలు. అది అవసరం ఏంటి అన్నది తెలియాలి కదా సార్. చాలా అవసరం అండి, మా ఆవిడకు గోరింటాక్ కొనాలి. గోరింటాక్ అయితే 1,000 రూపాయలు అవసరం లేదు సార్. అది వేరే విషయం. నేను 1,000 రూపాయలు నేను అది ఏమిటది ఢిల్లీ నుంచి హర్యానా నుంచి స్పెషల్ వెరైటీ తెప్పిద్దామని అనుకుంటున్నా, వాడు 2 కిలోలు ఉంటే తప్ప నాకు పంపడంటున్నాడు. ఇక్కడ నేను చిన్న షాప్ పెట్టి ఆ ఖర్చు అంతా వసూలు చేద్దామని అనుకుంటున్నా, 1,000 రూపాయలు పెట్టుబడి కావాలి. మీరు డబ్బుల గురించి అడగండి, ప్రయోజనం గురించి కాదు. ఒక్క నిమిషం, బీపీ చెక్ చేసుకునే మెషిన్ తెప్పిద్దామని అనుకుంటున్నానండి. నేను తప్పకుండా ఇస్తాను సార్. తప్పకుండా ఇస్తారు కదా, రైట్. ఇస్తున్న 5,000 అబో థ్యాంక్ యూ, 2,000 చాలు. నా క్రెడిట్ వర్తీనెస్ 2,000 అనుకుందాం, లిమిట్స్ ఉన్నాయి. నౌ ఫ్రెండ్స్ ట్రై టు అండర్స్టాండ్ మీ, వాట్ హ్యాపెన్స్ వెన్ ఐ బారో? I am expected having a feeling that I must return it. The person who has, with some belief, lent me the amount expects that it will be returned back to him, etc. Let us say I fail to return the amount. Now, what happens when I fail to return the amount? Let us say I refuse to pay the amount to Sheshagiri Rao Garu. Immediately, number one, Sheshagiri Rao Garu will not lend any money to Viswanatham any further. Two, he will not lend any money to anyone. Three, Viswanatham will not get any money from Sheshagiri Rao. Four, Viswanatham will not get any loan from any other person because this has got publicized. And number five, all those who are hearing to this conversation, nobody will lend any money to anyone. This would be the chaos in the society if brakes are not there, if conditions are not there, if controls are not there, if rules are not followed, and if everybody says something, follows something else, means something, pretends, behaves, cheats, doesn't hesitate, forgets truth, forgets values, and is too willing to do anything for money. I hope you are able to understand why I am saying it this. Let me proceed further, sir. Why are these ethics and values necessary? Because to be in harmony with ourselves as an individual, to be in harmony in our family, predictability in behavior, acceptability in the way we behave and deal, for harmony in society, and also for harmony in nature. Friends, you are aware, the COVID, etc., is almost has been explained as man disrespecting nature, not taking care of necessary balance, cutting away the forests, etc., then eating all sorts of things and not taking care, hygiene being not properly followed, and so on. Let's move further here. Here, I think one particular point I would like to stress. In nature, people are created to be loved by the other human beings. Things are created to be used. The reason why the world is in chaos is because things are being loved and people are being used. Vastulani premistunnamu, vyaktulani vaadukuntunnamu. Avasaram teerin tarvata marchipothunnam, pakkana pettestunnam. Ayya, the meeting now has unlimited minutes and vachesindi kabatti, permit me, I am continuing, sir. Thank you. So, ikkada preminchataniki srushtinchabadinatuvanti danni vaadukuni అరగదీస్తున్నాము, మోసం చేయటానికి వెనుకాట్టంలా. వాడుకోరా అనేటువంటి ప్రాణం లేని వస్తువుల మీద అభిమానము ప్రేమ పెంచుకుని ఒక
తప్పుడు ఆలోచనతో ప్రవర్తిస్తున్నామేమో అనేటువంటిది మనం ఒకటి అర్థం చేసుకోవాలి. సో హార్మనీ అండ్ డిస్హార్మనీలో ఉన్నటువంటి వ్యత్యాసం తెలిస్తే ఫ్యామిలీలో సొసైటీలో రెండు చోట్ల అవసరం అనేటువంటి భావన మనం కనుక గమనించినట్టయితే వాట్ హ్యాపెన్స్ వెన్ దెర్ ఇస్ నో హార్మోనీ అన్న ప్రశ్నకి మనకు ఒక సమాధానం దొరుకుతుంది. మదర్ తెరెసా యొక్క ఒక కొటేషన్ని నేను ఈ సందర్భంలో వాడుకుంటున్నాను. ఎవ్రీబడి టుడే సీమ్స్ టు బి ఇన్ సచ్ ఎ టెరిబుల్ రష్, యాంగ్షస్ ఫర్ గ్రేటర్ డెవలప్మెంట్స్ అండ్ గ్రేటర్ రీచెస్ అండ్ సో ఆన్. పేరెంట్స్ హ్యావ్ వెరీ లిటిల్ టైమ్ ఫర్ ఈచ్ అదర్. Parents have not much time for their children, and in the home begins the disruption of the peace of the world. Kindly note that Mother Teresa is a Roman Catholic nun. That means she never got married, she has no family life, and she has no children of her own. But that kind lady, though she is a foreigner technically, and though we have given our Bharat Ratna and honored her, she has taken care of thousands and thousands of orphan children and has taken care of their settlement or rehabilitation in the society. Now she making this, observing our family, social values, etc. Parents have very little time for each other. Husband and wife don't have much time. They are not able to spend the required time together. Parents have not much time for their children. But their children also, they are not having time. So what type of mindsets, what type of people, what type of upbringing, what type of affection, what type of care, etc. are being provided to the generations of students, or I mean generations of people who are coming out from these families which are not in harmony, that is representing disharmony, is my point. One question we must answer before we proceed further, and that is, when I talked about Mother Teresa, you may immediately feel, does any particular religion have a better solution or better approach or better clarity? Now, I think that requires to be explored. But I would just like to start off with one question. Being religious or at a higher level of abstraction, being spiritual in any way, will that help in better governance? Is a question which we have to answer. Before I proceed further, I would like to ask any one of the participants to give me an answer. How many religions are there and why there are so many religions? Any answer, please? Mr. Vishwanatham. Sir. I would like to go back to your earlier point of whether it is necessary for a leader to be religious or spiritual. Sorry for going back to that point. That's the exact advantage of, a Zoom session, sir. The point I'm trying to make is, right from the inception of the evolution of human beings, a lot of focus and stress has been laid on the concept of philosopher kings. And in fact, as you know, Plato and Aristotle have said that only those who have been exposed to a very long training, upbringing, and intensive teaching are fit to be the rulers. Unfortunately, all our political postings, political positions have been held over thousands of years on the basis of heredity. It is not the spirituality, nor is it the philosophical detachment which is expected. Now, in a way, what we are trying to say is that even today, there is an imminent need for this kind of an approach where a person in whom the greater good of the society is vested has to be detached. Otherwise, he cannot render. Otherwise, as you said, he will always be driven by considerations of self, considerations of making money for generations of his family members. Now, the issue is, how do we evolve and bring up institutions at various levels to stem this rod? You know, that is the challenge today.
I am coming to that, sir. What I had right. in my so, mind is, yeah, what I had I would in request my mind you is, kindly, if you can focus like on Janaka, this. Saint yeah. like Janaka, father of Sita. Not many we can compare with him, but they were essentially saints and accepted the responsibility to be a king. There are umpteen number of stories. I would use the word stories to be on the safe side because I may not be able to prove the existence of an individual at a point. I think it is here we should remember a great administrator like S.R. Shankaran. Shankaran, yes, wielded sir. Both the spiritual and the moral to the structural responsibilities that are vested in him. Even today, Mr. Shankaran has demonstrated that it is possible to wield extraordinary influence, ethical, moral, etc., by virtue of his lifestyle, by virtue of his commitment and compassion. But the point is, how do we bring in more and more of Shankaran's, I think, in an institutionalized manner? I think that is the challenge. I am sure you would like to address that. I have some points in my mind. Some I am likely to cover a little later already. The slides are there. But directly to answer your question, sir. How many Adi Shankaras the country has produced? Only one. How many Vivekanandas we have produced? One. How many Abdul Kalams we could produce? One. How many Shankarans we have produced? Maybe there are number of people, but probably the type of influence, as I have been seeing from our group, WhatsApp group, the influence he had is because of character, because of simplicity, because of straightforwardness, because of honesty, because of love for the people, love for the tribal people in this particular context, our Shankaran. Am I right, sir? Yes, yes. It is not like a situation where we have a mold made and every melted liquid can be poured into that mold and we can produce, Shankaran 1, Shankaran 2, Shankaran 3 or 1. Shankaran 2.3.0, 4.0. We cannot. What is important is if someone can look into the background upbringing of Mr. Shankaran to select people based on their background, not just based on the scores and the interview performance in the civils, etc. and so on, probably we'll be able to make or take a better risk, I will say. But what is important is Bahujana Hitaya, Bahujana Sukhaya. Maybe certain decisions will be displeasing some, but does it do good to the majority is the most important point we have to keep in our mind. When I was raising this question, sir, I was very clear in my mind, even if a person is an atheist, a non-believer, it does not matter. What he should believe and respect is values, human values, love for the creation, love for balance in the creation. That's what I had in my mind. So that's the reason why, to start with, I was just asking this a little provocative question. Why is it that there are so many religions? Umpteen religions are there as the answer can be thought of. Why? Here I would like to ask a question. Probably I will take the liberty of asking our Sheshagiri Rao Garu or some other person other than you, sir, to give me the answer for this question. That is, has humanity come first and religion has come later? Or is it that religion came first and then humanity has come later? An answer, please. Hey. I would like to talk on this. Sir, please. Yes, Suri Narayan Garu, please. See, religion has come from individuals. Right. Buddhism has come from Buddha. Right. So, thank you, sir, for the clarity. See, the thing is, the religion has come to reform the society. And then the people who are attracted entered into that group. Right. They opted for it or they started following. Yes. So the religion has nothing to do with the humanity. Sir. Okay. No. Here what I am trying to tell you is the human values are the individual values.
these are the two things actually in a mind. For every person, it is a split personality will be there always. A person be a religious one, but at the same time he is a humanistic also. Sir, I had a very simple point in my mind. You have explained it correctly. I agree with you. What I want to say is, leading to a point, this is only a preliminary statement. Yeah. Religion was there for some reason, and then humanity came. Anybody would have been born in that religion only. There would have been no choice. But it's the humanity that came first and the religion that came next. Hence, there are so many religions. That's all is the simple point I wanted to make. Do you agree, sir? Humanity was the first. Yes. Religion came afterwards. It is the humanity that came first. Yes. There's no religion. There's no doubt in that. That's what I'm telling you. Very simple. Yes, there's no doubt in that. Right, sir. Now. But the problem is, in the name of religion, people are losing their basic concepts. Sir, not by adherence, by non-adherence, they are losing it, sir. Yes. Non-adherence is happening actually. That's what I'm telling. Other personal avocations, they are actually changing the path of the person. Sir, my idea was, if religion came first, let us say there is a God, let us assume for the sake of discussion that he gave the religion first and then he created humanity, there would have been no option at all. We will see, the, in that religion. See, the first man or the person who was actually in the Stone Age, there is no religion at that time. It is, they lived together because of the humanity. See, they because the whatever required for food. See, for them, the basic idea is only food and all these things only. Right, sir. So, the religion came only subsequently. Correct. So, humanity came first. It is the human label and religion came next. You agree? Yes. That's good, sir. Now, religion can be explained as a way of life seeking God the Almighty. Yeah, that is a different story. Totally. That's all. I mean, that is the purpose for which the then existing intellectuals have created a religion. See, religion is an individual aspect. Correct, sir. Whereas humanity is a social aspect. Correct, sir. But first the society came and then the human being or human being, yes. Then they formed. No. It is just like, you know, say, Vittu Munda, Chattu Munda, Nataka, Uttundi. Alaka, sir. Okka nimisham andi. వ్యక్తి ఆవిర్భావం తరువాత కొందరు ఆలోచనల వల్ల మతం పుట్టింది అంతే. ఈ మతం యొక్క అభిప్రాయం ఏమిటి? డూసు డోంట్సు, పాపం పుణ్యం స్వర్గం నరకం చెప్పి దేవుణ్ణి అన్వేషించు, దివ్యత్వాన్ని నీలో మేల్కొలుపు అని ఆయా మతాలలో వ్యత్యాసాలు ఉండవచ్చు. అన్ని ఒకే విషయమని చెప్పటంలా, కానీ అది ఆరిజిన్ అని చెప్పని చెప్పడానికి ప్రయత్నం చేస్తున్నాను. ఐ మే క్లియర్ సార్? యా, దట్స్ ఓకే. అంటే అందరూ ఒప్పుకునేటువంటి సత్యమే ఓ చిన్న పాఠం మనల్ని ట్యూన్ చేసుకోవటానికి నేను చెప్పానండి, అంతే. అంతకని ఒకటి ఇందులో కూడా సమాజం యొక్క ఇన్ఫ్లుయెన్స్ చాలా ఉంటుంది. ఇప్పుడు చేంజింగ్ ట్రెడిషన్స్ అండ్ ప్రాక్టీసెస్ ఆఫ్ రిలీజియన్స్ ఈజ్ ఇన్ఫ్లుయెన్స్డ్ బై చేంజింగ్ సొసైటీ. ఇప్పుడు ఏ కృతయుగంలోనో ద్వాపర యుగంలోనో ఉన్నటువంటి పద్ధతులు, ఆచారాలు, వ్యవహారాలు చాలా మటుకు డైల్యూట్ అవ్వచ్చు, కొత్తవి రావచ్చు, కొత్త పద్ధతులు. ఏదైనా సమిష్టిగా వ్యక్తులందరూ కలిసి సమాజ సంక్షేమం కోసం అని ఉద్దేశించబడి ఆధ్యాత్మిక ధోరణుల వల్ల పాప చింతనలు తగ్గుతాయి అనేటువంటి భావన వల్ల, దైవ ప్రీతి పాప భీతి ఉండాలి అనేటువంటి భావనతో మతాన్ని సృష్టించారు అని ఒక ప్రతిపాదన. అవును, అంతే. అంతవరకే ఈ స్లైడ్ యొక్క పర్పస్. ఒక్కడు సార్, మళ్ళీ మనం డిస్కస్ చేద్దాం ఇది. కానీ ఇక్కడ ఇంకొక పాయింట్ ఉంది, చెప్పండి. మతం ఒక ప్రాతిపదిక అయితే సమాజం యొక్క ప్రాతిపదిక వేరే ఇదిగా ఉంటుంది.
అది మళ్ళీ రెండు మనిషి నిర్ణయించుకున్నవేగా. మనిషి నిర్ణయించుకున్నా కూడా సమాజం యొక్క ఇన్ఫ్లుయెన్స్ బట్టి మనిషిలోకి మార్పు వస్తుంది. అవును సార్, ఇప్పుడు ఈ సమాజం ఇప్పుడు ఒకటి, ఈ రెండింటికి సృష్టికర్త ఎవరు? మనిషేగా కావచ్చు. అయినా కూడా సమాజంలో ఇప్పుడు ఒక మనిషి ఉన్నాడు, ఆ మనిషి యొక్క స్థితిగతుల బట్టి సమాజంలో తనకున్న విలువ బట్టి మతాన్ని వాడు డిసైడ్ చేసుకుంటాడు. రైట్. కానీ మనం ఒక మతంలో పుడతామండి. నేను మతం పుట్టాము. ఒక నిమిషం సార్, ఇప్పుడు మతంలో పుట్టానండి నేను, పట్టించుకోకపోవచ్చు, లేదు ఏదో 50% పట్టించుకోవచ్చు, లేదు మారవచ్చు, లేదు మతం అంటూ లేదు, మతం లేదు, దేవుడు లేడు, ఏమి ఏతీస్ట్ అవ్వచ్చు. ఆ ఫ్రీడమ్ మనిషికి ఉంది కాదంటంలా. కానీ మతం యొక్క ఆవిర్భావం ఎట్టా జరిగింది? మనిషి మస్తిష్కంలోంచి పుట్టింది. అది ఒక ఫస్ట్ పాయింట్. ఒక గీత గీద్దాం సార్ అక్కడ. నెక్స్ట్ పాయింట్, ఈ అనేక మతాలు అనేక సమయాలలో అనేక భూభాగాలలో అనేక టైమ్స్ లలో వచ్చిన కారణం చేత పద్ధతులు గాని ప్రార్థనా ఆచారాలు గాని విషయాలు గాని ఆరాధనా తత్వాలు గాని జీవితం యొక్క లక్ష్యం గాని రకరకాలుగా వ్యత్యాసాలు తేడాలు ఉన్నాయి అని మనవి. విశ్వనాథన్ గారు, ఐ థింక్ వి నీడ్ టు మూవ్ ఫార్వర్డ్. వి ఆర్ అడ్రెస్సింగ్ స్పెసిఫిక్ ఇష్యూస్ అండ్ ప్రాబబ్లీ డిబేట్ కంటే మై రిక్వెస్ట్ టు యూ అండ్ టు మిస్టర్ సూర్యనారాయణ వుడ్ బి వేర్ డు వి మూవ్ ఫార్వర్డ్ ఫ్రమ్ టుడే. వాళ్ళ ఉన్న డివిజివ్ టెండెన్సీస్ ని దానికి మతం కానీ ప్రాంతం కానీ కులం కానీ ఇంకా ఏదైనా గ్రూప్ కానీ పొలిటికల్ అడ్మినిస్ట్రేటివ్ వింగ్స్ లో డివిజివ్నెస్ ని తీసుకొచ్చినాయి కాబట్టి ది కంటిన్యూయన్స్ ఆఫ్ ఇండివిజువల్స్ అంబిషియస్ ఇండివిజువల్స్ ఈస్ డిపెండెంట్ ఆన్ దిస్ డివిజివ్నెస్. హౌ డు వి ఓవర్కమ్ దిస్ డివిజివ్నెస్? ఐ థింక్ ఇన్ టర్మ్స్ ఆఫ్ స్పెసిఫిక్ స్టెప్స్ రైట్ ఫ్రమ్ వన్స్ ఓన్ చైల్డ్హుడ్, ఐ థింక్ దట్ షుడ్ బి ప్రాబబ్లీ అవర్ పాయింట్ ఫర్ డిబేట్ అండ్ డిస్కషన్. అది కాదండి. ఇప్పుడు నా మనవి ఏమిటంటే 1947లో భారతదేశం ఒకసారి విభజించబడింది. ఈనాడు జనాభా నిష్పత్తులు దృష్టిలో పెట్టుకుని 2020లో మతాన్ని దృష్టిలో పెట్టుకుని మళ్ళీ ఓ రెండో మూడో ముక్కలు చేద్దామని అనుకుందాం. ఆ తర్వాత మళ్ళీ ఇంకో 20 ఏళ్లకి మళ్ళీ అన్ని చోట్ల అన్ని రకాల అన్ని మతాల వాళ్ళు ఉంటారు, మళ్ళీ ఇంకో 3 ముక్కలు. ఇదా మన సమాజం యొక్క ధ్యేయం? కాదు, అది కాదు. అందుకే పరిస్థితులు ఉన్న పరిస్థితుల్ని ఎలాబరేట్ గా చెప్పడం ముందుకు తీసుకోవాలనేది ఐ థింక్ కరెక్ట్. దట్ షుడ్ బి ది ఫోకస్ ఆఫ్ ఎన్ ఎన్లైటెన్డ్ గ్రూప్ అన్నమాట. అందుకనే మనవి చేసింది ఏంటంటే, సృష్టి ఇచ్చినటువంటిది మతం కాదు, సృష్టి ప్రకృతిని ఇచ్చింది, మతం మనిషి సృష్టించుకున్నాడు. అన్ని మతాలలో ఉన్నటువంటి సారాన్ని మంచితనాన్ని దృష్టిలో పెట్టుకుని సెక్యులర్ పద్ధతిలో దేశాన్ని ముందుకు తీసుకువెళ్ళాలే తప్ప మాకి ఓటు హక్కు ఉంది, మా ఇంత ప్రపోర్షను, మాకింత ఇది, మాకింత ఇది అని ముక్కలు చేసుకుంటూ పంచుకుంటూ పోతే ఒక దేశం అంటే మన భారతదేశం అనే కాదు ఏ దేశానికన్నా ఇది వర్తిస్తుంది, మనుగడ కొనసాగదు అని మనవి చేస్తున్నానండి. ఆ పర్పస్ దృష్టిలో పెట్టుకుని నేను ముందుకెళ్తున్నాను. నేను అబ్రహాం లింకన్ గారిది ఒక చక్కని కొటేషన్ ఉంది, నాకు నచ్చింది, మీతో షేర్ చేసుకుని ముందుకెళ్తాను. మనకు తెలుసు ఆయన క్రిస్టియన్ అని చెప్పని, అది కాదు నా పాయింట్. వెన్ ఐ డూ గుడ్ ఐ ఫీల్ గుడ్, వెన్ ఐ డూ బ్యాడ్ ఐ ఫీల్ బ్యాడ్, దాట్ ఈజ్ మై రిలీజియన్ అంటాడు. నేను మతం యొక్క ప్రస్తావన లేవనెత్తటంలో నా మనసులో ఉన్నటువంటిది ఇది, మానవత్వపు విలువలు ముఖ్యము, మేలు కలగాలి అనేటువంటిది ముఖ్యము. నేను నిర్ణయిస్తున్నప్పుడు తప్పుడు ఆ బేసిస్ మీద నిర్ణయం చేయటం లేదని, స్వార్థం లేదని, అసమర్థత కారణంగా నేను నిర్ణయం చేయటం లేదనేటువంటి భావన ముఖ్యము. సో ది ఎసెన్స్ ఆఫ్ ఆల్ రిలిజియన్స్ విచ్ షుడ్ బి పుట్ ఇన్ టు ప్రాక్టీస్ టు మై మైండ్ ఈస్ డూ గుడ్ అండ్ బీ గుడ్. దట్స్ వాట్ వివేకానంద సేస్. బీ గుడ్ అండ్ డూ గుడ్ అనటంలో మతం కాదే అక్కడ.
మానవతా విలువలు అందులో పరోక్షంగా ప్రస్తావన చేయబడ్డాయని చెప్తూ మనం గమనించాలి. ఊరికే నేను చాపల్యం కొద్ది ఒక వేమన పద్యం ఒకటి తీసుకున్నానండి. పశుల వన్నె వేరు పాలేక వర్ణమౌ, పుష్పజాతి వేరు పూజ యొక్కటి, దర్శనమ్ములు వేరు దైవంబు యొక్కటి, విశ్వదాభిరామ వినురవేమ అనేటువంటిది పద్యం. మనం అందరం తెలుగు వాళ్ళు మాట్లాడుకుంటున్నాం కాబట్టి ఇవాళ దానికి అనువాదం అక్కర్లేదు. ఆ ఇంగ్లీష్లో కూడా ఎవరన్నా నాన్ తెలుగు వాళ్ళు చూస్తే అవసరం వస్తుందేమోనని చెప్పని. అంటే ఇఫ్ ఓన్లీ ఆల్ ది పీపుల్ రియలైజ్ దిస్ రియాలిటీ, కమ్ టుగెదర్ అండ్ వర్షిప్ ది లార్డ్ ఇన్ కేస్ యూ వాంట్ టు బిలీవ్ ఆర్ యు ఆర్ ఎ బిలీవర్ ఇన్ ఎనీ మేనర్ బై ఎనీ నేమ్ ఇన్ ఎనీ ఫార్మ్, ఎవ్రీబడి విల్ బి హ్యాపీ. Surely the Lord will appreciate such an effort, and that is the spirit behind universal brotherhood. ఇప్పుడు విశ్వమానవ సౌభాతృత్వాన్ని అంగీకరించకపోయినట్టయితే ఈ గ్లోబలైజేషన్ ఏమిటి, గ్లోబల్ విలేజ్ ఏమిటి, ఈ ఇంటర్నెట్ ఏమిటి, ఈ షేరింగ్ ఏమిటి, ఈ టేకింగ్ కేర్ ఆఫ్ ది డిఫిషియన్సీస్ ఏమిటి, ఈ ఎన్విరాన్మెంటల్ ప్రొటెక్షన్ ఏమిటి, ఇవన్నింటికి అర్థమే ఉండదు కదా. అంటే ఏమిటి, మతాలకు అతీతంగా, మనిషి యొక్క ఈ చర్మం యొక్క రంగుకు అతీతంగా, పొట్టి పొడవు లావు తెలుపు వీటికి అతీతంగా అంతర్దృష్టితో ఆలోచించినప్పుడు ఏదైతే జాతి అంటే ఈ రెండు కాళ్ళు రెండు చేతులు మేధస్సు ఉన్నటువంటి ఒక రూపం ఏదైతే ఉందో ఇది మానవ జాతి అని అనుకుని సమిష్టి మానవ జాతి క్షేమం కోసమని ఆలోచించవలే అనేటువంటిది ప్రధానమైనటువంటిది. అందరికీ నచ్చ చెప్పేలాంటి విద్య కావాలి. అదండి ఆ లింకు. నేను ఎందుకు ఎడ్యుకేషనల్ సిస్టమ్ అని మొదలెట్టానో, ఎందుకు అప్బ్రింగింగ్ అని చెప్పానో, ఎందుకు రిలిజియన్ అని చెప్పానో, ఈవెన్ రిలిజియన్ షుడ్ సర్వ్ ది పర్పస్ ఆఫ్ పీస్ఫుల్ ప్రాస్పరస్ లివింగ్ ఫర్ ఎవ్రీవన్. సర్వేషాం స్వస్తిర్భవతు, సర్వేషాం శాంతిర్భవతు, సర్వేషాం పూర్ణం భవతు, సర్వేషాం మంగళం భవతు. ఎందుకని, ఏ అందరికీ ఎందుకు ఉండాలి? నా వారికి, నా కులానికి, నా ప్రాంతానికి, నా వర్గానికి, నా రాష్ట్రానికి, నా దేశానికి మాత్రమే ఎందుకు అనకూడదు? ఎందుకంటే అవిభాజ్యం కాబట్టి, డివిజబుల్ కాదు కాబట్టి. రేపు పొద్దున అక్కడనే ఏదో మన ఏది అంతరిక్షం నుంచి ఏదో ఒక పిడుగో లేకపోతే మరొకటో కనుక పడితే అది ఎక్కడన్నా పడవచ్చు, ఏ దేశాన్నన్నా నాశనం చేయొచ్చు కదా. అందుకని అందరి క్షేమం గురించి ఆలోచించేటువంటి తత్వమే అందరిలో ఉండేటట్టు చేయవలే అనేటువంటిది నేను ప్రధానంగా ప్రతిపాదిస్తున్నటువంటి విషయం అండి. మనం ఇక్కడ ముందుకెళ్దాం. ఇక్కడ ఈ కట్టడి, కట్టుబాట్లు, పద్ధతులు, పుట్టుక, చావు, పెంపు పెంచటం, ఎందుకు తల్లిదండ్రులు పట్టించుకోవాలి, తల్లిదండ్రులు ఇందాక నేను మదర్ తెరసా గారి కొటేషన్ చెప్పాను నేను, ఏది, ఇఫ్ ది చిల్డ్రన్ ఆర్ నాట్ టేకెన్ కేర్ ఆఫ్ బై దర్ పేరెంట్స్ వాట్ టైప్ ఆఫ్ చిల్డ్రన్ విల్ బి గ్రోయింగ్ అప్ ఇన్ ది సొసైటీ, వాట్ టైప్ ఆఫ్ బిహేవియర్ దే ఆర్ లైక్ టు డిమాన్స్ట్రేట్, అవి నా ప్రశ్నలు. అందుకని చాలా బ్రీఫ్గా అవర్ లైఫ్ అంటే ఏమిటి, అసలు జీవితం, birth and death, the beginning and the end of our life on this planet earth, madhyalo manishi srushtinchukunnatvanta oka vyavastha marriage, tarvata marriage lonchi morals udbhavisthay ani cheppani oka abhiprayam undi, dani touch chestanu, ethics and values akkadi nunchi vastayani. Ante parokshanga lighter vein lo cheppalante puttane ledanukondi godave ledu, putti chachipoyadu anukondi samasya ledu, putti batukunnav kabatte manam ee discussion chestunnam. Rendu, sadharanamga మానవ నాగరికత నిర్మించుకున్న వివాహ వ్యవస్థలో స్త్రీ పురుషుల కలయిక వల్ల సంతానం ఏర్పడుతోంది. మరి పశుపక్షాదులకు ఈ నియమం లేదు కదా, వివాహ వ్యవస్థ లేదు కదా, అయినా అవి పిల్లల్ని కంటున్నాయి కదా, వాటి తరం కొనసాగుతూ ఉంది కదా. అంటే మానవుడు తన మేధస్సు వల్ల నిర్మించుకున్నటువంటి వివాహ వ్యవస్థలోంచి కొన్ని మోరల్స్, కొన్ని కట్టుబాట్లు, కొన్ని పర్మిటెడ్ రిలేషన్షిప్స్, కొన్ని ప్రొహిబిటెడ్ రిలేషన్షిప్స్, కొన్ని సొసైటీ రిస్ట్రిక్షన్స్ ఏర్పడ్డాయి అని మనవి చేస్తున్నాను. అక్కడి నుంచి మనకి ఎథిక్స్ అండ్ వాల్యూస్ వచ్చాయేమో అన్న భావనతో నేను చాలా బ్రీఫ్గా దాన్ని డిస్కస్ చేస్తా. ఒక ప్రొవోకేటివ్ స్టేట్మెంట్ అండి ఇది. ఒక 25-30 ఏళ్ల క్రితం ఒక రెస్పెక్టబుల్ ఆల్ ఇండియా న్యూస్ పేపర్ లో ఒక ఆర్టికల్ వచ్చింది, మ్యారేజ్ ఇస్ ఎ డిఫంక్ట్ అవుట్డేటెడ్ ఇన్స్టిట్యూషన్ అని కామెంట్ అని. అంటే అది ఎప్పుడో బహుశా ఎవరో పెద్దలు పెట్టుండవచ్చు, అది పెద్ద అవసరం లేదు, ఇప్పుడు ఆ వ్యవస్థను రద్దు చేసేద్దాం, పెళ్లిళ్ళు అక్కర్లేదు, పెళ్ళిళ్ళు ఉంటే కదా విడాకులు, పెళ్లిళ్ళే లేకపోతే విడాకుల ప్రసక్తే ఉండదు, ఎవరికి వాళ్ళు ఇష్టం వచ్చినట్టు జీవించవచ్చు అని 25-30 ఏళ్ల క్రింద వచ్చినటువంటి ఈ ఆర్టికల్ నా మనస్సులో కలిగినటువంటి అల్లక కల్లోలం,
ఈ తర్వాత చూస్తూ ఉన్నట్టయితే నేటి తరహాలో ఏది నేటి నాగరిక సరళిలో నాగరిక తరహాలో కనుక చూసినట్టయితే ఏం జరుగుతుందో వివాహ వ్యవస్థకు ఎలా పట్టించుకుంటున్నారో ఎలా పలచనైపోయిందో అదేంటది తాలి ఎగతాళిక అనేటువంటిది ఏదైతే తెలుగులో పాపులర్ అవుతుందో వాటి గురించి రిఫరెన్స్ అని చెప్పని మనవి చేస్తున్నాను. సరే పుట్టుక దగ్గర నుంచి ప్రారంభించాలి. మనం పుడితేనే కదా ఇవన్నీ నున్ను. జీవితం ఏమిటి, జీవితం యొక్క పర్పస్ ఏమిటి అనేటువంటి దానికి నాదొక ఈక్వేషన్ అప్రోచ్ ఉందండి, క్లుప్తంగా చెప్తాను. దీని డీటెయిల్స్ కావాలంటే నా వేరే లెక్చర్స్లలో మీకు అందుబాటులో ఉంటాయి. ఇందాక మనం గవర్నెన్స్ ఇన్ అడ్మినిస్ట్రేషను, సొసైటీ యొక్క గవర్నెన్సు, ఇండివిజువల్ సెల్ఫ్ గవర్నెన్స్ అని కూడా నేను ప్రతిపాదన చేశాను. అంటే మనిషి తనను తాను సమన్వయంతో నిర్వహించుకోగలిగినటువంటి నైపుణ్యాలను నేర్చుకోవాలి. ఎవరి ద్వారా నేర్చుకుంటాడు, ఎవరి ద్వారా ఎంత నేర్చుకుంటాను అనేటువంటిది వేరే వివరం. సో ఎవరికి వాళ్ళు తమని తాము నిగ్రహించుకోవాలే, తమని తాము నిర్వహించుకోవాలే, తమను తాము సరి అయిన వ్యక్తులుగా తీర్చిదిద్దుకోవాలే, ఇది సెల్ఫ్ రెస్పాన్సిబిలిటీ. సో దీనికి సెల్ఫ్ మేనేజ్మెంట్ అని పెట్టి నేను ఒక ఈక్వేషన్ క్రియేట్ చేసింది. ఇక్కడ ఆరు అక్షరాలు ఉన్నాయండి. ఎల్ ఈజ్ ఈక్వల్ టు టీ ఈజ్ ఈక్వల్ టు టీ ఈజ్ ఈక్వల్ టు క్యూ ఈజ్ ఈక్వల్ టు పి ఈజ్ ఈక్వల్ టు ఈ ఈ ఆరు అక్షరాలని మూడు హెడ్డింగ్ల కింద ఒక్కో దానికి రెండేసి అక్షరాలు కేటాయించాను. మొదటిది చాలా ముఖ్యం, రెండోది ఇందాకే కొంచెం ప్రస్తావన పూర్వకంగా చెప్పేశా, మూడోది కాంటెక్చువల్. పర్పస్ ఏమిటి, లైఫ్, నీకు లైఫ్ కోతో ఏమివ్వబడింది, మైండ్ ఇవ్వబడింది. ఆ మైండ్ను వాడుకుంటే ఏమవుతుంది, డెవలప్మెంట్ ఏర్పడుతుంది. ఇఫ్ యు ఆర్ నాట్ అలైవ్ అండ్ ఇఫ్ యు ఆర్ నాట్ యూజింగ్ యువర్ మైండ్ యూ కాంట్ డెవలప్ అని ఒక రకంగా అంతరార్థం. సో లైఫ్ మేనేజ్మెంట్కి రెండు అక్షరాలు ఎల్ ఈజ్ ఈక్వల్ టు టీ, మైండ్ మేనేజ్మెంట్కి రెండు టీ ఈజ్ ఈక్వల్ టు క్యూ, డెవలప్మెంట్ మేనేజ్మెంట్కి పి ఈజ్ ఈక్వల్ టు ఈ. ఆరు అక్షరాలు మూడు గ్రూపులకి సర్దియటం జరిగింది. దయచేసి ఈ స్లైడ్ ని గమనించండి. ఎల్ ఈజ్ ఈక్వల్ టు టీ అంటే లైఫ్ ఈజ్ ఈక్వల్ టు టైమ్ అని ఎక్స్పాన్షన్ అండి. అంటే టైమ్ స్టార్టెడ్ వెన్ క్రియేషన్ స్టార్టెడ్, ఐ వాజ్ నాట్ దేర్ రైట్ ఫ్రమ్ ది బిగినింగ్ ఆఫ్ ది క్రియేషన్, ఐ కేమ్ థౌజండ్స్ అండ్ థౌజండ్స్ ఆఫ్ ఇయర్స్ లేటర్, సో మై పాయింట్ ఆఫ్ ఎంట్రీ ఈస్ కాల్డ్ యాజ్ మై బర్త్. I will not be there till the end of the creation, that is pralayam. I'll be going away much early, maybe earlier. So my point of exit is called as my death. Before birth, I was not there. After death, I will not be there. That means my life is beginning with my birth, ending with my death. That means these two points of time in the endless continuum of time constitutes my life. That means my life is my time on this planet Earth. Simplify. My life is my time. Simplify. Life is time. Express it symbolically. L is equal to T. అయ్యా ఇది ఏమైనా కొంచెం అర్థమయ్యేటట్టు చెప్పానా, నేను కన్ఫ్యూజన్ లో ఉండి మిమ్మల్ని కన్ఫ్యూజ్ చేశానా? ఇందులో కన్ఫ్యూజన్ ఏం లేదు, దట్ ఇస్ ద రియాలిటీ. వెరీ గుడ్. అది ఒప్పుకుంటే చాలు సార్. ఇప్పుడు శాంతి సౌభాగ్యాలు సృష్టించాలనే రియాలిటీ ఒప్పుకోకపోవటం వల్లే కదా మనకి అవినీతిను అసమర్థత పెరుగుతున్నాయి. రైట్, మనం ప్రొసీడ్ అవుదామండి. ఈ ఎల్ ఈజ్ ఈక్వల్ టు టీ మనకు తెలిసినటువంటి అర్థమెటిక్స్ ఇన్ఫరెన్స్ లో ఎల్ మైనస్ టీ ఈజ్ జీరో కదా. దట్ మీన్స్ ఇఫ్ యూ టేక్ అవే టైమ్ ఇన్ లైఫ్, దేర్ ఇస్ నథింగ్ ఎల్స్ దట్ రిమైన్స్ ఇన్ లైఫ్ కదా. సో ఎల్ ఈజ్ ఈక్వల్ టు టీ మనకు అర్థమైంది. మరి ఎల్ ఈజ్ ఈక్వల్ టు టీలో ఈజ్ ఈక్వల్ టు ఈజ్ అ బ్యూటిఫుల్ మ్యాథమెటికల్ సింబల్ దట్ ఎక్స్ప్రెస్ ది ఈక్వాలిటీ బిట్వీన్ ది టూ సైడ్స్ ఆఫ్ ది ఈక్వేషన్, విచ్ మీన్స్ వాట్ ఎవర్ యు ఆర్ డూయింగ్ టు టీ యూ మస్ట్ డూ టు ది అదర్ ఆన్ ది లైఫ్ ఆర్ ఇట్ ఆటోమేటికల్లీ హ్యాపెన్స్ టు బ్యాలెన్స్ ఇట్ సెల్ఫ్ అని. అంటే టైం వేస్టెడ్ ఈజ్ లైఫ్ వేస్టెడ్, టైం వెల్ స్పెండ్ ఈజ్ లైఫ్ వెల్ స్పెండ్, time's productivity enhanced is life's happiness maximized. That means time management is life management, that is self management. Know thyself, adi mana philosophy chestunna pani. Ninnu neevu telusuko, ee ananta visvamlo nee paatra evito telusuko, telivito masaluko, ekkadi nunchi vachavu, ekkadiki velthunnav. Sari idi nenu philosophy naaku teliyadu ante telisina dantlo edo karma punarjanma siddhantamu నిష్కామ కర్మ వీటిలో జోలికి నేనేం వెళ్ళటం లేదండి. చాలా మెటీరియలిస్టిక్ గా ముండేన్ గా ఆలోచించినట్టయితే పుట్టిన తనని పుట్టిన క్షణం నుంచి ప్రారంభమైన నీ జీవితం, నీవి ప్రపంచాన్ని వదిలిపెట్టి వెళ్లేంత వరకు ఉన్న కాల వ్యవధి మాత్రమే నీ జీవితం. ఈ కాల వ్యవధిలో నువ్వేం చేయాలి, సమయాన్ని సద్వినియోగం చేయాలి.
సమయాన్ని సద్వినియోగం చేస్తే జీవితం ఆటోమేటిక్ గా ఫలప్రదం అవుతుంది. అంటే ఏం చేయాలి, ఈ వైట్ డయాగ్నల్ ఆరో ఉంది చూడండి, అక్కడ KSAWWXYZ అని రాశానండి. అంటే ఈచ్ యూనిట్ ఆఫ్ టైం స్పెంట్ షుడ్ రిజల్ట్ ఇన్ వాల్యూ ఎడిషన్, వాల్యూ ఎక్విజిషన్. అంటే నాలెడ్జ్, స్కిల్స్, యాటిట్యూడ్, విజ్డమ్, వెల్త్, XYZ, whatever you want, unless you spend time, you will not be able to acquire them and acquire mastery over them. అది దాని యొక్క ఆంతర్యం. మీరు పర్మిషన్ ఇస్తే నేను రెండో స్లైడ్కి వెళ్ళిపోతా. చక్కగా రైట్ సార్, థ్యాంక్ యూ. సో ఈ పుట్టుక మన శరీరం ఒక హార్డ్వేర్ అండి. దీనికి కావలసినటువంటి శారీరక వ్యవస్థ ఒక క్షణం పక్కన పెట్టి, ఈ జ్ఞానేంద్రియాలు, కర్మేంద్రియాలు, తెలివితేటలు, ఆలోచన, విచక్షణ, జిజ్ఞాస, ఇవన్నీ మన మనస్సులో పెట్టి పంపించాడండి, మేధస్సులో పెట్టి పంపించాడు భగవంతుడు. అందువల్లనే మనం ఆలోచించగలుగుతున్నాం, ఆలోచించగలుగుతున్నాం కాబట్టి ప్రశ్నించగలుగుతున్నాం, ప్రశ్నించగలుగుతున్నాం కాబట్టి నేర్చుకోగలుగుతున్నాం, నేర్చుకోగలుగుతున్నాం కాబట్టి ప్రగతిని సాధించగలుగుతున్నాం. ఇది సింపుల్ గా అర్థమైంది కదా సార్. ఇందాకే నేను T=2 చెప్పేశాను, ముందుకెళ్ళొచ్చు అంటారా? నిస్సందేహంగా వెళ్ళండి సార్. రైట్ సార్. సో ఇదంతా ఎందుకయ్యా, ఈ పుట్టుక ఎందుకు, ఈ టైం ఏమిటి, ఈ సృష్టి ఏమిటి, ఈ వ్యవహారం ఏమిటి, ఈ ప్రయోగాలు ఏమిటి, ఈ ఆలోచన ఏమిటి, ఈ ప్రశ్నలు ఏమిటి, అన్వేషణ ఏమిటి అంటే ప్రోగ్రెస్ =పర్సూట్ ఆఫ్ ఎక్సలెన్స్, అభివృద్ధి సాధించటానికి. సుఖాన్వేషణ కాదు, ఆనందాన్వేషణ. సుఖం కాదు ఆనందం, ట్రాన్షియంట్ కాదు పర్మనెంట్ అనేటువంటి భావాలు ఇక్కడ వస్తాయి. సమయం కాదు కాబట్టి నేను వాటిని ప్రస్తావించటంలా. సో ఒక ఈక్వేషన్ లో L=T=T=Q=P=E అంటే Life=Time=Thinking=Questioning=Leads=Learning=Progress=Pursuit of Excellence అన్నప్పుడు, ఒక ఈక్వేషన్ లో వెన్ ఆల్ దీస్ థింగ్స్ ఆర్ ఈక్వల్ అన్నప్పుడు దే బికమ్ ఇంటర్చేంజబుల్ అండ్ సబ్స్టిట్యూటబుల్ అండి. ఇంటర్చేంజబుల్ అండ్ సబ్స్టిట్యూటబుల్ అన్నందువల్ల మొదటి అక్షరం ఎల్ ని, ఆఖరి అక్షరం ఈని తీసుకుంటే L=E అని ఒక ఈక్వేషన్ ప్రతిపాదించవచ్చు. అంటే Life=Excellence అని అర్థం. అంటే ద పర్పస్ ఆఫ్ లైఫ్ ఈజ్ పర్సూట్ ఆఫ్ ఎక్సలెన్స్. అంటే ఇఫ్ యూఆర్ నాట్ ఎక్సెలింగ్ యూఆర్ వేస్టింగ్ యువర్ లైఫ్ అండ్ వేస్టింగ్ యువర్ టైం అన్నటువంటిది ఇన్ఫరెన్స్ అవుతుందండి. ఐ మే క్లియర్ సార్? వెరీ క్లియర్ సార్. అల్టిమేట్గా టైం అండ్ ఎక్సలెన్స్ దగ్గరికి వెళ్తున్నారు. అవునండి. అంటే టైం మస్ట్ బి స్పెంట్ ఇన్ ఆర్డర్ టు బికమ్ బెటర్. చాలా సింపుల్ ప్రతిపాదన అది. ఇప్పుడు మీరందరూ కలిసి మీ వాల్యుయబుల్ టైం ని నాకు గంటన్నరో రెండు గంటలో కేటాయించి నన్ను వింటున్నారు. దీని యొక్క పర్పస్ ఏమిటి? రెండు గంటల తర్వాత మీకు తలనొప్పి రాకూడదు. రెండు గంటల తర్వాత కొన్ని విషయాలకు ఇంకొక కోణంలోంచి చూసే అవగాహన ఏర్పడవాలి, ఆలోచన ఇవ్వాలి, ప్రశ్నలు తలెత్తాలి, మీ అంతకు మీరు అన్వేషించి కనుక్కోవాలి. మీరు నాతో ఏకీభవించినా సంతోషమే, ఏకీభవించకపోయినా సంతోషమే, కానీ మీలో ఆలోచనలు కలగవాలి. ఐ క్లియర్ సార్? వెరీ మచ్ సార్. వెరీ గుడ్, విల్ ప్రొసీడ్ ఫర్దర్ అండి. దీనికి నేను ఒక చిన్న 3-4 సూచనలు చేస్తున్నాను. చాలా ప్రారంభ దశలో ఉంటాయి ఇవి, ఎందుకంటే యువతను దృష్టిలో పెట్టుకుని నేను ఈ 4-5 పాయింట్స్ సజెస్ట్ చేస్తున్నాను. ఇంకా బోల్డ్ అని చెప్పొచ్చు, అది వేరే విషయం, సందర్భం కాదు కాబట్టి. మొట్టమొదటి విషయం ఏమిటంటే, రోజుకున్న 24 గంటల్లో గంటకున్న 60 నిమిషాలు చొప్పున 1440 నిమిషాలు అండి. ఇందులో 1% అంటే 14.4 అవుతుందండి. కన్వీనియన్స్ కోసం అప్వర్డ్ రౌండింగ్ ఆఫ్ చేస్తే 15 అవుతుందండి. రోజుకొక 15 నిమిషాలు అద్భుతమైనటువంటి నిర్మాణాత్మక ఆలోచనల విత్తనాలను మనసులో నాటుకోవాలే అంటే చదవవాలే. మీరు పుస్తకం పట్టుకు చదువుతారా, ఇంటర్నెట్లో చదువుతారా, సెల్ ఫోన్లో బ్రౌజింగ్ చేస్తారా, అది మీ ఇష్టం. బట్ యు మస్ట్ హ్యావ్ ఎ కంటిన్యూస్ అన్ఎండింగ్ సప్లై ఆఫ్ కాంట్రిబ్యూటింగ్ కన్స్ట్రక్టివ్ క్వాలిటీ సీడ్స్ సోన్ ఇన్ టు యువర్ మైండ్. సద్గ్రంథ పఠనం, ఇది బహుశా మన తరం వాళ్ళందరికీ మనకు అలవాటైనటువంటి విషయమే తెలుసు కాబట్టి నేను ప్రస్తావన చేయకుండా ఓ పుస్తకాల దొంతర అక్కడ మీకు చూపించి ముందుకెళ్ళిపోతున్నాను. రెండవది, ప్రతిరోజు రాత్రి నువ్వు సమీక్షించుకోవడానికి పూనుకోవాలి. ఎందుకని, ఏం జరిగింది, ఏం చేశాను, మంచా చెడ ఇతరులు ఏమనుకున్నారు, నేను ఇతరుల గురించి ఏమనుకుంటున్నాను, ఇవి కొనసాగించాల్సిన పద్ధతుల, ఆగి అడ్డుకొని ప్రశ్నించవలసిన పద్ధతుల అనేటువంటి నిరంతర సమీక్ష ఉండవలసిన అవసరం ఉందండి. ఎప్పుడైతే నిరంతర సమీక్ష మనం చేస్తూ ఉంటామో, గతాన్ని వదిలి
వర్తమానంలో ఉన్నత స్థానం, వర్తమానంలో చేసే కృషితో మరింకింత భవిష్యత్తులో ఉన్నత స్థానాన్ని చేరుకోవాలనే ఒక పురోగామి వృద్ధి ఆ దృష్టి మనకు ఏర్పడుతుంది. ఇది సమీక్ష యొక్క ఫలితం. సమీక్ష యొక్క లాభం ఏమిటి? యువర్ టుమారో విల్ బి బెటర్ దాన్ టుడే. Or you hope to make it better, or you plan to make it better. So all your future tomorrows will always be better than all previous yesterdays. What does that mean? It implies that you are working now based on your past experience for creating a better future. And that is your goal. That is your ideal. Indaka nenu cheppina structure lo past evity, present evity, future evity ante we are living for the sake of the future. There is no question of living for the sake of the past. We want to create a better future. Adi asalu mana topic. Enduku governance enduku, enduku accountability undali, enduku integration undali, enduku samanvayam undali, ఎందుకు సెక్యులరిజం కావాలి, ఎందుకు న్యాయం ధర్మం నీతి కావాలి, ఎందుకు జనం ఏడవకుండా ఉండేటువంటి వ్యవస్థ కావాలి, అందరి వీలున్నంత వరకు అందరి క్షేమాన్ని దృష్టిలో పెట్టుకోవాల్సిన వ్యవస్థ ఎందుకు రాకూడదు, అది సమీక్ష వల్ల జరగబోయేటువంటి మూడవది. ఎంతమంది మంచివాళ్ళు చెడ్డవాళ్ళు అని నేను చెప్పను, కానీ సజ్జన సాంగత్యం గురించి మనం ఆలోచించవలే. అంటే సమాజంలో మంచివాళ్ల సంఖ్య పెరుగుతూ పోవలే, ప్రతి వ్యక్తిలోనూ ఉన్న మంచితనం యొక్క స్థాయి పెరుగుతూ పోవాలి. ఆ భావన ఉండటాన్ని నేను సజ్జన సాంగత్యం కింద బీ పాజిటివ్, థింక్ పాజిటివ్, డూ పాజిటివ్, బీ పాజిటివ్ అని చెప్తున్నాను. నాలుగవది, నాగరికతలో సంగీతానికి అత్యంత ప్రధానం ఉన్నది అని చెప్పి నేను అనుకుంటానండి. సాహిత్యము సంగీతము రెండు ముఖ్యమైనవి కాదంటాను లేదు నేను, కానీ ఈనాడు మనకు సినిమాలలోనో టీవీలలోనో కనబడుతూ ఉన్నటువంటి ఒక రకమైనటువంటి ఏది ఒక ఒక వర్షలేసే కోరికలను పెంచే లేక దుర్మార్గపు ఆలోచనల్ని లేక దోచుకుందామనేటువంటి ఆలోచనలను మనసులో కల్పించేటువంటి సంగీతం కాకుండా సాత్వికమైనటువంటి సంగీతాన్ని వినటం అలవాటు చేసుకుంటే వీలుంటే ఒకసారో రెండు సార్లో అలానే ధ్యాన యోగ ప్రాణాయామం అని చెప్పొచ్చు అనుకోండి. అది బహుశా మనిషికి కొంత ప్రశాంతతనిచ్చి తాను మంచి గురించి ఆలోచించేందుకు దోహదం చేస్తుందేమో అని అభిప్రాయం కొద్దీ ఈ నాలుగు విషయాలు నేను ప్రస్తావన చేశానండి. ఇప్పుడు దీని యొక్క ఆంతర్యం ఏమిటి? ఒక రెండు నిమిషాలు నేను సమీక్షించి ముందుకెళ్తాను. మతం ముందు పుట్టల, మానవుడు పుట్టాడు. మానవుడు పుట్టాక మానవుడు మతాన్ని సృష్టించుకున్నాడు, సమాజాన్ని సృష్టించుకున్నాడు, వ్యవస్థలను సృష్టించుకున్నాడు, విద్యా విధానాన్ని సృష్టించుకున్నాడు, శిక్షా స్మృతిని సృష్టించుకున్నాడు, పద్ధతిని నిర్మించుకున్నాడు, పాటించమని చెప్తున్నాడు, పాటించకపోతే ఇది జరుగుతుంది అంటున్నాడు, పాటించకపోతే ఈ శిక్ష వేస్తాను అని అంటున్నాడు. ఇది మానవ నిర్మితమైనటువంటి నాగరిక యొక్క లక్షణాలు. అంటే వీటి వెనకాల ఉన్న ఆంతర్యం ఏమిటి? సర్వే భద్రాన్ని పశ్యంతు మా కశ్చిత్ దుఃఖ భాగ్ భవేత్. అంటే ఎవ్రీబడి షుడ్ నో. మనకు అందుకే ఇగ్నోరెన్స్ ఆఫ్ లా ఇస్ నో ఎక్స్క్యూజ్ అని చెప్తారు మీరు తెలుసు పెద్దలు. మీరు వాట్ ఈస్ గుడ్ అండ్ రైట్ అండ్ వాట్ నో బడీ షుడ్ సఫర్. ఎవరిని బాధ పెట్టకూడదు అసంభవం, ఐడియల్ కాదని నేను అన్ను, కానీ అందరి మేలుకై ఆలోచించి అందరూ ఆలోచించేటువంటి వ్యవస్థ రావాలి అని చెప్పని దాని యొక్క ఆంతర్యం. అంటే సర్వేజనా సుఖినో భవంతు, లోకా సమస్త సుఖినో భవంతు. అన్ని లోకాలు, కేవలం మన ఈ భూలోకం అనే కాదు, మన నమ్మకాల ప్రకారం చతుర్దశ లోకాలు ఉన్నాయని చెప్పని అంటారు. అన్ని లోకాలు అవునా అంటూ పోనీ అన్ని దేశాలు అని చెప్పని అనుకుందాం. అందరూ అన్ని చోట్ల ఉండాలి. మీకు ఈ మన ఈ ఎమిషన్స్ గురించి తెలుసు, మీకు స్మాల్ పర్సంటేజ్ ఆఫ్ రిచ్ నేషన్స్ కన్జ్యూమ్ యాజ్ మచ్ యాజ్ ఆఫ్ ది నేచర్స్ రిసోర్సెస్ రిజల్టింగ్ ఇన్ ది లార్జ్ మెజారిటీ ఆఫ్ ది పూర్ నేషన్స్ విత్ 80% ఆఫ్ ద పాపులేషన్ సఫరింగ్ బికాస్ ఆఫ్ ది ఎక్స్ప్లాయిటేషన్ ఆఫ్ ది నేచర్ రిజల్టింగ్ ఇన్ ఓజోన్ పొరలో రంధ్రాలు అని అవన్నీ మీకు తెలుసు. నాకు అంత సైన్స్ రాదండి, ఊరికే చెప్తున్నాను. ఇది దీని యొక్క ఆంతర్యం. ఇది మనం దృష్టిలో పెట్టుకోవాల్సినటువంటి ఐడియల్. సరే, ఇప్పుడు మనం ఇది దృష్టిలో పెట్టుకుని ఎక్కడి దాకా వచ్చాం? మనం ఏన్షియంట్ టైమ్స్ లో కూడా మనవులు ఇట్లానే ఉండేవాళ్ళు, రీసెంట్ హిస్టరీలో కూడా ఏది మొఘల్ పీరియడ్ లో గానీ బ్రిటిష్ హయాంలో గానీ ఇట్లానే ఉండేవాళ్ళు. మరి ఈనాడు భారతదేశంలో స్వాతంత్రం వచ్చిన తర్వాత ఇన్నేళ్ల తర్వాత పరిస్థితి ఇలా ఉంది, ఇప్పుడు ఏమీ కనుక చేయకపోతే సమస్యల్లో కూరుకుపోతాము, కనీసం ఇప్పుడన్నా ఒక ఆదర్శాన్ని దృష్టిలో పెట్టుకుని నిర్మించి ఆలోచించవలే, అందుకు ఏమి చెయ్యవలే అని చెప్తూ
ఈ నేను జీవితం గురించి దీని గురించి చెప్తూ ఇప్పుడు మనం నెక్స్ట్ వాట్ క్యాన్ యూ డూ అంటే నీవు అంటే ఒక వ్యక్తిగా ఒక మనిషిగా ఒక వ్యక్తిగా మీరు ఏం చేయగలరని చెప్తూ ఆ తర్వాత ఆఖరిగా హౌ ఈజ్ ఇట్ టు బి డన్ అనేటువంటి తర్వాత ప్రస్తావిస్తానండి. ఇక్కడ వాట్ క్యాన్ యూ డూ దగ్గర ఐఎమ్ ఎ వెరీ ఆప్టిమిస్ట్ అండి, ఇన్కారిజిబుల్ ఆప్టిమిస్ట్, షూర్లీ యూ క్యాన్ డూ ఎ లాట్ అని చెప్పని మనవి చేస్తున్నాం. ఇక్కడ గాంధీ గారితో కొటేషన్ ఉందండి, ద ఫ్యూచర్ డిపెండ్స్ ఆన్ వాట్ డూ యూ డూ టుడే అని ఆయన అంటారు. అంటే అర్థం ఏమిటి, ఇవాళ ఏమీ చేయకపోతే రేపటికి శూన్యాన్ని సృష్టించుకుంటున్నట్టు లెక్క, ఇవాళ ఏం చేస్తావో ఎలా చేస్తావో దాన్ని బట్టి ఆ ఫలితాల వల్ల నీ యొక్క భవిష్యత్తు నిర్మాణం అవుతుంది అని నేను ఇస్తున్నటువంటి వివరణ. ఇంకో కొటేషన్ ఉందండి గాంధీ గారిది, బీ ది చేంజ్ యూ విష్ టు సీ ఇన్ ది వరల్డ్, ప్రపంచానికి నీతులు చెప్పటం కాదు నీ వలా జీవించడానికి ప్రయత్నం చేయి, ఏ మార్పు నువ్వు ప్రపంచంలో కోరుకుంటున్నావో ఆ మార్పును ముందు నీలో ఆహ్వానించు, అంతర్దృష్టితో అవలోకన చేయి, అది నువ్వు పాటించడానికి ప్రయత్నం చేయి, నీలో ఆ మార్పు రాని అప్పుడు నువ్వు చెప్పవలసిన అవసరం లేకుండానే ప్రీచింగ్ చేయవలసిన అవసరం లేకుండానే నువ్వు ప్రాక్టీస్ చేస్తే చాలు మిగిలిన వాళ్ళు నీకు ఆకర్షితులు అవుతారు అనేటువంటి విషయాన్ని గాంధీ గారు ప్రస్తావన చేశారు. అందుకని నేను ఇందాక ట్రాన్స్ఫర్మేషనల్ లీడర్షిప్ చెప్తూ ఉన్నప్పుడు నా మనసులో ఉన్నటువంటిది, ఎవ్రీబడి హ్యాస్ అన్ ఇంపార్టెంట్ రోల్ ఇన్ ది టాస్క్ ఆఫ్ కలెక్టివ్ ట్రాన్స్ఫర్మేషన్, అంటే ప్రతి వ్యక్తి సమిష్టి యొక్క మార్పు గురించి ఆలోచిస్తూ ప్రయత్నించవలే అని చెప్పని దాని అంతరేమండి. దే మస్ట్ యాక్టివ్లీ పార్టిసిపేట్. ఎవరో చేస్తే ఇందాక మన చక్రపాణి గారు చెప్పారు, ఎవరో ఏదో చేస్తే ఆ లాభం నాకు వస్తుంది కాబట్టి నేనెందుకు పని చేయాలి, నేను కూర్చుని తింటాను వేరే వాళ్ళు పని చేస్తారు అనేటువంటి భావన నుంచి బయటపడి సూటబుల్ ఇన్స్టిట్యూషన్స్ సిస్టమ్స్ ప్రొసీజర్స్ ఎక్సెట్రా మస్ట్ బి క్రియేటెడ్ త్రూ సెల్ఫ్ ఇంపోజ్డ్ డిసిప్లిన్. ఇప్పుడు మనకు పాత రోజుల్లో ట్రాఫిక్ కానిస్టేబుల్ ఉన్నప్పుడు ఉన్న పరిస్థితి వేరు, తర్వాత ట్రాఫిక్ సిగ్నల్స్ వచ్చాయి, ట్రాఫిక్ సిగ్నల్స్ వచ్చిన తర్వాత కూడా పాటిస్తున్నారు పాటించడం అనేటువంటి విషయం మీకు తెలుసు. ఇప్పుడు మనకు సీసీటీవీలు వచ్చేసాయి, మనం కనుక వైలేట్ చేస్తే అక్కడ పోలీసు వాడు ఉండడు, ఎవడు ఉండడు, ట్రాఫిక్ సిగ్నల్స్ ఉంటాయి, ఎక్కడెక్కడో సీసీటీవీలు పెడతారు, వైలేట్ చేస్తే ఇంటికి చలాన్ వచ్చేస్తుంది. అంటే ఎవడో చూస్తున్నాడన్న భావన తప్ప నిన్ను సన్మార్గం వైపు నడిపేటువంటి వ్యవస్థ మనకు కనబడటం లేదు. అందుకని సెల్ఫ్ ఇంపోజ్డ్ డిసిప్లిన్ అని చెప్పి నేను మనవి చేస్తున్నాను, దే హెల్ప్ ఇన్ ది సస్టెనెన్స్ ఆఫ్ ద రిక్వైర్డ్ ట్రాన్స్ఫర్మేషన్ అని చెప్పని. సో బీయింగ్ ఎ లిటిల్ లెట్ ఎ బిట్ లెస్ సెల్ఫిష్ విల్ గో ఎ లాంగ్ వే. కొంచెం క్రమశిక్షణ, కొంచెం కట్టుబాట్లు, కొంచెం పాటించటం, కొంచెం స్వార్థరహిత స్థితి, కొంచెం దుర్మార్గాన్ని తగ్గించుకోవటం, ఇవి గనక ప్రతి వ్యక్తిలో గనక అలవాటైనట్టయితే తప్పకుండా ఇవి సమాజ శ్రేయస్సుకు కాంట్రిబ్యూట్ చేస్తాయి అని చెప్పన్న భావంతో నేను ముందుకెళ్తున్నానండి. బిలీవ్ దట్ వన్ మ్యాన్ క్యాన్ మేక్ ఎ డిఫరెన్స్ అండ్ హంబ్లీ ట్రై టు బికమ్ దట్ వన్ పర్సన్. గెట్ ఇన్స్పైర్డ్ బై పర్సనాలిటీస్ లైక్ స్వామి వివేకానంద, అబ్దుల్ కలాం ఎక్సెట్రా అని చెప్పని నా ప్రతిపాదన. వివేకానంద ఎప్పుడో 153 ఏళ్ల క్రితం ఉన్నాడండి, కాలం మారిపోయింది, ఆయన ఇప్పుడు పనికిరాడనేటువంటి భావనలు కొన్ని తరచూ వినబడుతూ ఉంటాయి. మరి అబ్దుల్ కలాం మొన్నీ మధ్యదాకా మన కళ్ళ ముందు తెలిసిన వ్యక్తే కదా, ఇప్పుడు మనకు అందరికీ 70-80 ఏళ్ళు వయస్సులో ఉన్నటువంటి వాళ్ళం మనం, మరి మన కళ్ళెదురుగుండా చూసాం కదా ఆయన్ని. ఆయన పదవిలోకి వచ్చినప్పుడు ఏముంది, పదవి విరమణ చేసినప్పుడు ఏముంది, ఆ తర్వాత చనిపోయినప్పుడు ఏముంది, ఆయన ఆస్తి ఏమిటి, ఆయన బ్యాంక్ బ్యాలెన్స్ ఏమిటి, ఇవన్నీ మనకు పబ్లిక్ గా తెలిసినటువంటి సీక్రెట్సే కదా. అంటే ఇలాంటి వ్యక్తుల యొక్క ఆదర్శ జీవితాలు, ఇందాక మన చక్రపాణి గారు శంకరన్ గారి గురించి చెప్పారు, ఆ శంకరన్ గారు ఉన్నటువంటి కమిట్మెంట్, స్పష్టత, సింప్లిసిటీ అండ్ ఆల్ దట్ సార్ట్ ఆఫ్ థింగ్. ఇవాళని అనుకుంటాం ప్రొఫెసర్ హరగోపాల్ గారు కూడా శంకరన్ గారితో ఉన్నటువంటి తన అనుబంధాన్ని మన వాట్సాప్ గ్రూప్ లో పంచుకున్నారు. అంటే అలాంటి వ్యక్తులు కావాలి. అందరూ అలా మారకపోవచ్చు, కానీ యావత్ శక్తి ఎంత వీలైతే అంత అన్నమాట. సో ఎవ్రీబడి హ్యాస్ అన్ ఇంపార్టెంట్ రోల్ ఇన్ ది టాస్క్ ఆఫ్ కలెక్టివ్ ట్రాన్స్ఫర్మేషన్. ఎవరో చేస్తారు, ఏదో కొత్త చట్టం వస్తుంది, ఆ చట్టం వల్ల మార్పు వస్తుంది అనేటువంటి భావనలలో ఉండవద్దు. ప్రతి ఒక్కరూ తమ వంతు బాధ్యతను స్వీకరించవలే. టు రన్ ది నేషన్ సీ దట్ ది థింగ్స్ వర్క్. చట్టాల వల్ల మార్పులు రావు, మనస్సులో మార్పులు తెచ్చుకున్నాక చట్టాల వల్ల సహకారం వస్తుంది అని. ఎవ్రీబడి మస్ట్ యాక్టివ్లీ పార్టిసిపేట్ ఇన్ ది క్రియేషన్ ఆఫ్ సూటబుల్ ఇన్స్టిట్యూషన్స్ సిస్టమ్స్ అండ్ ప్రొసీజర్స్ అండ్ త్రూ సెల్ఫ్ ఇంపోజ్డ్ డిసిప్లిన్ హెల్ప్ ఇన్ ది సస్టెనెన్స్ ఆఫ్ ద రిక్వైర్డ్ ట్రాన్స్ఫర్మేషన్. జాగ్రత్తగా కాపాడుకోవాలి, ఏం కావాలో తెలుసుకోవాలి, ఏం చేస్తే వస్తుందో తెలుసుకోవాలి. ఇది ఒక మహాప్రయోగం. ఈ సంకల్పం చెప్పుకున్నటువంటి మహాప్రయోగంలో ఏవే మార్పులకు అవకాశం ఉంటే ఆ మార్పులకు అనుగుణ్యంగా మనం మారుతూ పోవలసిన అవసరం ఉంది. సో బీయింగ్ ఎ బిట్ లెస్ సెల్ఫిష్ విల్ గో ఎ లాంగ్ వే అని చెప్పని చెప్తూ దీని కొనసాగింపుగా యాక్టింగ్ విత్ వివేక
విచక్షణతో ఎబిలిటీ టు డిస్క్రిమినేట్ అండ్ డిస్టింగ్విష్ ద డూస్ అండ్ ద డోంట్స్ ఈవెన్ వెన్ నోబడీ ఈజ్ వాచింగ్. ఎవరు చూస్తున్నా ఎవరు చూడకపోయినా నేను నమ్మిన విలువలను నేను ఆచరిస్తాను అనేటువంటి భావన ది బ్యూటిఫుల్ క్రిస్టియన్ కాన్సెప్ట్ డూ అన్ టు అదర్స్ యాజ్ యూ వాంట్ అదర్స్ టు డూ అన్ టు యూ. ఇది మనకు భారతంలో ఎప్పుడో చెప్పారని పెద్దలు చెబుతారు. ఒరులే అవి ఒలరించిన నరవరణ అప్రియము తన మనంబునకు తాను నరులకున విషేయకునికి పరాయణం పరమ ధర్మ పదములకెళ్ళని అని చెప్పని. మీనింగ్ ఆబ్వియస్ కాబట్టి నేను ఎక్స్ప్లెనేషన్ ఇవ్వటం లేదండి. సో ఎవ్రీబడి హ్యాస్ అన్ ఇంపార్టెంట్ రోల్. ఇందాక నేను చెప్పాను, మళ్ళీ రిపీట్ చేస్తున్నా, ఎందుకని కలెక్టివ్ ట్రాన్స్ఫర్మేషన్ కావాలి కాబట్టి. ఈ కలెక్టివ్ ట్రాన్స్ఫర్మేషన్ వల్లనే అంటే ప్రతి ఒక్కరూ రవ్వంత తమ త్యాగం చేసుకుంటే అలా సమిష్టి త్యాగం వల్ల ఏర్పడినటువంటిదే సమాజ శ్రేయస్సుకు ఉపయోగపడుతుంది అనేటువంటి భావన ఇక్కడ ఉందండి. మరి ఈనాటి పరిస్థితి ఎలా ఉంది? అబద్ధాలు చెప్పడానికి వెనుకాడటం లేదు, మోసం చేయటానికి వెనుకాడటం లేదు, డబ్బు కోసం ఏం చేయటానికన్నా సిద్ధంగా ఉన్నాము, నీతి నిజాయితీ అనేటువంటివి పక్కన పెట్టేస్తున్నారు, నేరం చేయటానికి అభ్యంతరం లేదు, పాపం చేయటానికి అభ్యంతరం లేదు, ఏం జరుగుతున్నా చూస్తూ ప్రేక్షకులలాగా ఉండిపోతున్నాము, వీలైతే అవకాశం ఉంటే ఆ నేరంలో భాగస్వామ్యం పొంది లాభం పొందుదామనేటువంటి తత్వం ఒకటి పెరుగుతోంది. మరి ఈ పరిస్థితుల్లో విలువలు, సమాజము, క్రమశిక్షణ, సంక్షేమము కావాలా వద్దా అనేటువంటి ప్రశ్న వేస్తూ సమాధానం అందరికీ తెలిసిందే కాబట్టి నేను ముందడుగు వేస్తూ ఒక్క మాట చెప్తున్నానండి. ఇక్కడ ఏమిటంటే అది ప్రతి వ్యక్తి కూడా తాను ఆలోచిస్తున్నది, చేద్దామనుకుంటున్నది, చెప్పుతున్నది, ఆచరించి చూపుతున్నది తమ మాతృమూర్తి తల దించుకునేటట్టుందా, తల ఎత్తుకునేటట్టుందా. నీవి ఫలానా పని చేశావంటే మీ నాన్నగారు బాధపడతారా, సంతోషిస్తారా? నీకు పాఠాలు నేర్పించినటువంటి ఉపాధ్యాయులు, నీ గురువులు నీ గురించి ఏమనుకుంటారు? తర్వాత నీకు నమ్మకం కనుక ఉన్నట్టయితే, ఇఫ్ యు ఆర్ ఎ బిలీవర్, ఇఫ్ యు ఆర్ ఎ థీస్ట్ నాట్ ఏథీస్ట్, వాట్ డస్ యువర్ గాడ్ థింక్ ఆఫ్ వెన్ యు ఆర్ డూయింగ్ దిస్? అంటే మనోవాక్కాయ కర్మలు అని వేరే కాంటెక్స్ట్ లో చెప్తారు. నీ ఆలోచనలు, నీ మాటలు, నీ చేతలు, నీ ప్రవర్తన, నీ జీవన శైలి ఇవన్నీ కూడా అందరికీ ఉపయోగపడేటట్టు, ముఖ్యంగా నీ మాతృమూర్తి, నీ పితృదేవుడు, నీ యొక్క ఆచార్యదేవుడు వీళ్ళు గర్వించేటట్టున్నాయా, వాళ్ళు తలదించుకునేటట్టున్నాయా? నీవు ఫలానా దేశంలో, ఫలానా మతంలో, ఫలానా ప్రాంతంలో పుట్టినందువల్ల ఆ భగవంతుడు నిన్ను చూసి గర్వించేటట్టుండాలా, నిన్ను మెచ్చుకునేటట్టుండాలా, లేక నిన్ను తృష్ణి తృణీకరించేటట్టుండాలా అనేటువంటిది ప్రశ్న. ఇక్కడ సాధారణంగా ఒక ప్రశ్న వస్తుందండి, ఏంటంటే, అవునండి ఇవన్నీ చాలా చెప్పారు, చిన్నప్పటి నుంచి వింటూనే ఉన్నాము, విని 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 విసిగెత్తిపోయిందండి, ఒక్కరు ఏం చేస్తారండి, ప్రపంచం అంతా అట్టా ఉంది, సమాజం అంతా అట్టా ఉంది, మార్చలేము మనం, ఇది వెళ్ళి కొండకు తల ఢీకొట్టడం లాంటిది, ఇలా కొండకు తల కనుక ఢీకొట్టినట్టయితే తలకు దెబ్బలు తగులుతాయి కానీ కొండకు పెచ్చులు కూడా ఊడవండి అనేటువంటి భావం ఒకటి ఉంది. కాదని నేను అనను, ఆ భావాన్ని పలచన చేయటానికి, ఆ భావానికి లోబడి నిర్లిప్తంగా ఉండకుండా అందరూ పూనుకోవాల్సింది కావాలి అనేటువంటిది ఇందానిచ్చి నేను ప్రతిపాదన చేస్తున్నాను. కాబట్టి ఇలా ఎవరికి వాళ్ళు నేను ఒక్కడిని ఏం చేయగలను, నాకు ఒక్కడికి ఎందుకు చెప్తున్నారు అనేటువంటి భావంతో ఉండకుండా ఉండాలని. వాట్ కెన్ వన్ సీ డూ అన్న ప్రశ్న ఎప్పుడు కూడా విత్తనం వేయలేదు. ఒక ఎడారి అంచున ఒక పక్షి పోతూ పోతూ ఒక విత్తనాన్ని వదిలిందట. ఆ విత్తనం లేచి కళ్ళు తెరిచి చూచింది అని కథ. ఆ కథలో ఆంతర్యం ఏమిటంటే పెద్ద ఎడారి, చాలా విశాలమైనటువంటి ఎడారి ఉంది. అప్పుడు ఆ విత్తనం అనుకున్నదట, ఓ ఇంత పెద్ద బాధ్యత నా మీద పెట్టారన్నమాట అని వెంటనే పనిలోకి దిగిందట. ఒక పదేళ్లలో అది ఒక నందనవనంగా మారింది అని చెప్పని కథలో ప్రస్తావన చేస్తారు. ఇందాకనే ఇచ్చినటువంటి స్ట్రక్చర్ లో అనాదిగా ఉన్నటువంటి విషయాల దగ్గర మొదలుపెట్టి ఒక్కొక్క వ్యక్తి ఏం చేస్తే బాగుంటుందో అని చెప్పిన తర్వాత హౌ ఈజ్ ఇట్ టు బి డన్ ఆర్ హౌ ఇట్ ఈస్ టు బి డన్ అని చెప్పని ఇప్పుడు కొంత సమయాన్ని చెప్తాను. అయ్యా నేను ఎంత విసుగిస్తున్నానో తెలియదు, ఇంకొక 15 నిమిషాల్లో ముగించనా? Yes sir, we'll suitably edit it. మీకు కూడా చూపించి ప్లీజ్ గో అహెడ్. యా అదే, అందుకే ఒక 15 నిమిషాలు లేపు టైం. రైట్ కష్టం అవుతుందని చెప్పి మనవి. అయ్యా ఎలా చేద్దాం ఇది అంటే, అసలు ఈ వాల్యూ ఇంటిగ్రేషన్ లో బ్యారియర్స్ ఏమన్నా ఉన్నాయా అని ముందు గమనించాలి. ఎందుకంటే శత్రువుల బలము తెలుసుకోవాలి, మన బలము తెలుసుకున్న తర్వాతే ముందుకు దూకాలి అని పెద్దలు చెప్తారు. కాబట్టి బ్యూరోక్రటిక్ ఇనర్షియా ఉన్నదేమో అన్నది నా అనుమానం. అందులో పుట్టి పెరిగిన పెద్దలు మీరు క్లారిఫై చేయాలి. డిస్ప్రపోర్షనేట్ ఇన్ఫ్లుయెన్స్ ఆఫ్ సెక్టార్స్ ఆఫ్ సొసైటీ,
విత్ బెటర్ రిసోర్సెస్, డబ్బు కానీ కండబలం కానీ మరొకటి కానీ. స్లో అడాప్షన్ ఆఫ్ ది వాల్యూస్ ఆర్ కాంట్రిబ్యూటింగ్ టు ది ఎరోషన్ ఆఫ్ వాల్యూ. ఇప్పటికే పలచనై పాటించబడుతున్న వాటిని మరికింత పలచన చేస్తున్న సందర్భాలు కనబడుతున్నాయి. లేక తొందరపడి చట్టాలు చేయమాకండి, చట్టాలను ఆలస్యం చేసి ఏది జాయింట్ సెలెక్ట్ కమిటీకి పంపండి, కమిటీ వేయండి, పార్లమెంటరీ కమిటీ వేయండి, లేక మీరు అక్కడ సంఖ్యా డెమోక్రసీలో సంఖ్యాబలంతో నిర్ణయిస్తే మేము మాకు వేరే రాజకీయ అభిప్రాయాలు ఉన్నటువంటి రాష్ట్రాలలో మేము ఉన్నాం కాబట్టి, రాష్ట్రాల పరిధిలో కొంత ఉంది కాబట్టి మేము అపోజ్ చేస్తామని కానీ రోడ్డు మీదకి వచ్చి బయట ఇస్తామని కానీ లేక సుప్రీంకోర్టుకు వెళ్దామని కానీ ఇలా కొన్ని ట్రెండ్స్ కనబడుతున్నందుకు నేను ఆ పాయింట్ని చెప్పడం జరిగింది. మూడవది, ల్యాక్ ఆఫ్ లీడర్స్ హు క్యాన్ సర్వ్ యాజ్ బోత్ ఎగ్జాంపులరీ మోడల్స్ ఆఫ్ వాల్యూస్ బేస్డ్ బిహేవియర్ అండ్ స్కిల్ఫుల్ ప్రాక్టీషనర్స్ ఆఫ్ ది ఆర్ట్ ఆఫ్ వాల్యూస్ మేనేజ్మెంట్. ఇందాక మన శంకరన్ గారి ఎగ్జాంపుల్ నేను నెక్స్ట్ టైం ఈ స్లైడ్ రివైజ్ చేస్తున్నప్పుడు అటు వివేకానంద అబ్దుల్ కలాం తో పాటు శంకరన్ గారి పేరు కూడా నేను చేరుదామని చెప్పి నేను అనుకుంటున్నా. అంటే అర్థం ఏమిటి ఇక్కడ అంటే, ఏ రకమైన నాయకత్వం అనుకుంటే, ఒక చిన్న విషయం అండి, మన జీవిత కాలంలో మనం ఎరిగినటువంటి లేక చూసిన లేక విన్నటువంటి సత్యమే కదా, గాంధీ గారి యొక్క సింప్లిసిటీ వల్ల కోట్లాది మంది అట్రాక్ట్ అయ్యారే తప్ప, ఆయన అప్పుడెప్పుడో లండన్ లో చదువుకున్నప్పుడు వేసుకున్న 3-piece సూట్ వల్ల అట్రాక్ట్ కాలేదండి. సింప్లిసిటీ, బిలీఫ్, ఫాలోయింగ్ వాట్ హీ హ్యాస్ సెడ్, లివింగ్ దట్ సింప్లీ, నాట్ ఫర్ హిజ్ ఓన్ సేక్ బట్ ఫర్ ది గుడ్ ఆఫ్ ది సొసైటీ. అది సో అలా ఈ మూడు పాయింట్స్ మనం దృష్టిలో పెట్టుకోవాలేమో అని అనిపించింది. సో ఈ వాట్ ఆర్ ది ఫ్యాక్టర్స్ లో ఈ బ్యూరోక్రటిక్ ఇనర్షియల్ ఎప్పటికీ నాలుగోది ఇక్కడ నాకు యాడ్ చేద్దామని అనిపించింది. అందుకే ఆ మూడు చెప్పి నాలుగో చెప్తున్నా. అన్లెస్ ది ఇన్నర్ డిస్పోజిషన్ ఈజ్ కన్సిస్టెంట్ విత్ వాల్యూస్, ఓన్లీ సూపర్ఫిషియల్ కన్ఫార్మిటీ విత్ కోడ్స్ ఆఫ్ కాండక్ట్ విల్ అపియర్ అండ్ ద మోమెంట్ ది సూపర్విజన్ పబ్లిక్ కంపల్షన్స్ ఆర్ డైల్యూటెడ్ ది కన్ఫార్మిటీ విల్ బి బ్రోకెన్. ఇందాక నేను చెప్పినట్టు ట్రాఫిక్ రూల్స్ కాంటెక్స్ట్ లో ఎవరో చూస్తున్నారని చేయటం, ఆ సూపర్విజన్ లేకపోతే లేక డైల్యూట్ అయితే వీళ్ళు మరో రకంగా ప్రవర్తించడం అనేటువంటిది జరుగుతూ ఉంది. సో ఒక సజెస్టెడ్ ప్లాన్ ఆఫ్ యాక్షన్, అసలు ఏవి చేయకుండా సొల్యూషన్ లేకుండా ప్రాబ్లం డిస్కస్ చేసి ఊరుకుంటే ఎందుకని నేను ఒక మనవి చేస్తున్నా. ఇంక్రీజింగ్ అవేర్నెస్ ఆఫ్ ద ప్రాబ్లం అండ్ సజెస్టెడ్ ప్లాన్ ఆఫ్ యాక్షన్ గురించి కొంత ఆలోచన జరగవలే. అంటే సమస్య తీవ్రత ఏమిటి, ఇప్పుడు పట్టించుకోకపోతే ఆ 80వ నంబర్ స్థితి నుంచి మనం ఏ 100, 120, 150, 180 చేరుకునే ప్రమాదం ఉంది కాబట్టి ప్లాన్ ఆఫ్ యాక్షన్ ఏమన్నా ఉందా. ఇన్వాల్వింగ్ ఎవ్రీబడి, నేను చదువుకున్నాను చదువుకోలేదు, నేను నిరక్షరాస్యుని, నేను చిన్న ఉద్యోగిని, నేను నిరుద్యోగిని, నేను చిరుద్యోగిని, ఇవన్నింటినీ పక్కనట్టు పెట్టి ఎవ్రీ పర్సన్ ఇంక్లూడింగ్ రిటైర్డ్ పర్సన్స్ మస్ట్ బి ఇన్వాల్వ్డ్ ఇన్ దట్ అండ్ దే మస్ట్ యాక్ట్ యాజ్ చేంజ్ ఏజెంట్స్. అంటే నా వంతు కృషి నేను చేస్తాను అని చెప్పని. ఉద్యోగంలో ఉన్నప్పటికీ కూడా రెస్పాన్సిబిలిటీస్ తగ్గుముఖం పట్టుంటాయి. సరే, కోవిడ్ గురించి నేను మాట్లాడటం లేదు. మార్పు తీసుకొచ్చేటువంటి బాధ్యత గల వ్యక్తులుగా పెద్దలుగా మనుషులు పూనుకోవాలనేటువంటిది రెండవ పాయింట్ అండి. తర్వాత మనకు చాలా పెద్ద ఎత్తున ఈ మధ్య ఈ యాంటీ కరప్షన్ బ్యూరో వాళ్ళు అనీషా అని ఏదో ఇది అవినీతి నిరోధక శాఖ అని చెప్పని తెలుగు పేపర్ వాళ్ళు పేరు పెట్టేశారు అనీషా అని చెప్పని. ఈ అనీషా వాళ్ళు బోల్డ్ అంత మందిని పట్టుకుంటూ కనబడుతూ ఉంటాయి. ఏదో ఆస్తులు గీస్తులు డిఏ అంటే డిఎన్ఎస్ అలవెన్స్ కాదండి, డిస్ప్రపోర్షనేట్ ఎసెట్స్ అని చెప్పని అర్థం. అవేవో కనబడుతూ ఉంటాయి. ఆ తర్వాత ఏమైంది, ఎన్ని సంవత్సరాల వరకు కేసులు నడిచాయి, ఒక హాఫ్ ఇయర్లీరో 1 year యాన్యువల్ రిపోర్టో ఉండాలి కదా, ఏ కేసు ఎందుకు నాంతోంది, ఎవరు రెస్పాన్సిబుల్, ఒక టైం లిమిట్ ఎందుకు పెట్టకూడదు, ప్రధానికి స్పెషల్ ట్రిబ్యునల్స్ పెట్టవలసిందేనా అనేటువంటిది నా మనసులో ఉన్నటువంటి పాయింట్. అంటే స్పీడీ జస్టిస్, అంటే క్విక్ అండ్ ఎఫిషియంట్ రిజల్యూషన్ ఆఫ్ ది రిపోర్టెడ్ కేసెస్ జరగవలే. అవేకనింగ్ స్పిరిచువాలిటీ, ఇందాక నేను రిలీజియన్ కాంటెక్స్ట్ లో చెప్పానండి, ద ఎసెన్స్ ఆఫ్ ఆల్ రిలీజియన్స్ మీద మానవత్వం, దయ, అహింస, సత్యము, ఏది ధర్మము, ఆచరణ, ఇటువంటి వాటివి అన్నమాట. తర్వాత సింపుల్ లివింగ్ అండ్ హై థింకింగ్ అని మన చేశారు. జరవ ఏం చేస్తున్నారు, హై లివింగ్ అండ్ నో థింకింగ్కి వెళ్ళిపోయారండి. ఆ సింపుల్ లివింగ్ లో చాలా మటుకు ఉందేమో, ఏది స్వీయ క్రమశిక్షణ, దుర్మార్గాన్ని తగ్గించుకోవటం, మంచిని పెంచుకోవటం, ప్రవర్తనలో, ఆలోచనలో, మాటలో సద్బుద్ధి అవన్నీ అందులో ఉన్నాయని నాకు అనిపిస్తోంది. వర్కింగ్ ఫర్ ది క్రియేషన్ ఆఫ్ ట్రాన్స్ఫర్మేషనల్ లీడర్షిప్, సరే లీడర్షిప్ ట్రైనింగ్ ప్రోగ్రామ్స్ అని కొందరు నిర్వహిస్తూ ఉన్నారు. అందులో నాయకత్వ లక్షణాల గురించి చెప్తారు, నేను అప్పుడప్పుడు ఏదో ఉపన్యాసాలు ఇస్తూ ఉంటా. టీమ్ బిల్డింగ్ గురించి చెప్తాము,
ఎలా ఉండాలో చెప్తాము. కానీ లక్ష్యం నువ్వు కదా నిర్ణయించుకుంటున్నది, మరి నీవు నిర్ణయించుకుంటున్న లక్ష్యంలోనే తప్పు కనుక ఉన్నట్టయితే ఆ తప్పుడు ప్రణాళికలే నువ్వు ఇతరులతో పంచుకోవటం జరుగుతుంది అని చెప్పని. ఇది మళ్ళీ గాంధీ గారు చెప్పినటువంటివండి. ఇవి ఆయన దే ఆర్ నాట్ ఓన్లీ యూస్లెస్ బట్ దే విల్ బి పాజిటివ్లీ డేంజరస్ అని చెప్పని చెప్తారు. పాలిటిక్స్ ఆర్ రిక్వైర్డ్ బట్ సారీ పాలిటిక్ అక్కడ విత్ ఆర్ వితౌట్ అని రావాలండి, అది ఎందుకో టెక్నికల్ ప్రాబ్లం వల్ల రాలేదు. పాలిటిక్స్ ఆర్ రిక్వైర్డ్ విత్ ప్రిన్సిపుల్స్ అండి, నాట్ వితౌట్ ప్రిన్సిపుల్స్. అంటే నీతి నియమ రహిత రాజకీయాలు ఉండకూడదు. సరే పెద్దలు మీరు వినే ఉంటారు క్రిమినలైజేషన్ ఆఫ్ పాలిటిక్స్ అని, పొలిటికైజేషన్ ఆఫ్ క్రిమినల్స్ అని చెప్పని. సరే అది పక్కన పెడదాం. సైన్స్ మస్ట్ బి దేర్ బట్ విత్ హ్యుమానిటీ. మానవతా విలువలు లేనటువంటి సైన్స్ మానవతకు అపకారం చేస్తుంది అని అర్థం. కామర్స్ విత్ మొరాలిటీ నాట్ వితౌట్ మొరాలిటీ. మనం 7వ తరగతిలోనే ఒక 25 రూపాయలకు 2 లీటర్ల పాలు కొని లీటరు నీళ్లు కలిపి 32 రూపాయలకు అమ్మినట్టయితే లాభశాతం ఎంత అని లెక్కలు నేర్పించడం తప్పేమో అని చెప్పి నాకు అనిపిస్తూ ఉంది. ఇంకేదన్నా కేసులో చేయండి తప్ప వస్తువు యొక్క నాణ్యతతో కాంప్రమైజ్ అయ్యేటువంటి లెక్కలు సూచ్యప్రాయంగా కూడా ఉండకూడదని. వెల్త్ విత్ వర్క్ అండ్ నాట్ వితౌట్ వర్క్. ఆరామ్ హర్రామ్ హై. పని చేసిన వ్యక్తికే తినే హక్కు ఉంది, పని చేస్తున్న వ్యక్తే సంపదను సృష్టించగలడు. సంపద సృష్టించకుండా పని చేయకుండా ఉండటం అనేటువంటిది తప్పు అనేటువంటిది. నెక్స్ట్ వర్షిప్ విత్ కంపాషన్ నాట్ వితౌట్ కంపాషన్. ఇది ఎక్కువ చెప్పవలసిన అవసరం లేనటువంటిదే. అంటే దయా దాక్షిణ్యాలు దానము ధర్మం అనేటువంటి భావన. ప్లెజర్ విత్ కాన్షియన్స్ అండ్ నాట్ ఇన్ ఎన్ ఇర్రెస్పాన్సిబుల్ మేనర్. ప్లెజర్ వితౌట్ కాన్షియన్స్ కాదు. అండ్ వీటన్నింటికి ఆఖరణ చెప్పడానికి చాలా ముఖ్యమైనది కాబట్టి ఆఖరణ చెప్పానండి. ఎడ్యుకేషన్ విత్ క్యారెక్టర్ ఈజ్ నెసరీ. ఇట్ ఈస్ ఎడ్యుకేషన్ వేర్ క్యారెక్టర్ ఈజ్ నాట్ స్ట్రెస్డ్ దట్ ఈస్ సప్లయింగ్ ది మ్యాన్ పవర్ టు ఆల్ అదర్ సెగ్మెంట్స్ ఆఫ్ ది సొసైటీ అండ్ హెన్స్ వీ ఫైండ్ ఆల్ దీస్ ప్రాబ్లమ్స్ ఇంక్రీజింగ్ అండ్ గెటింగ్ స్ట్రెంగ్త్ అండ్ ఓవర్ ఎ పీరియడ్ ఆఫ్ టైం. నిజానికి స్వాతంత్రం వచ్చిన తర్వాత ఈ 73-74 ఏళ్ల కాలంలో ఎంత అభివృద్ధి జరగాలో అవకాశం ఉండిందో, జరగకపోగా అవినీతి పెరిగినటువంటి విషయాన్ని నేను మీకు వికీలీక్స్ యొక్క ప్రస్తావనతోనే చెప్పడం జరిగింది. ఇక్కడ కొన్ని పాయింట్స్ అబ్జర్వ్ చేసి తొందరగా వెళ్ళిపోతాను. డెమోక్రసీ టు గెట్ దిస్ వాస్ట్ అండ్ డైవర్స్ నేషన్ మూవింగ్ వాట్ ఈస్ రిక్వైర్డ్. అందరినీ కలపండి, అందరూ మారాలి, సమాజం మారాలని మనం అంటున్నాం కదా. నాట్ జస్ట్ విత్ పాలసీ రూల్స్ ఇన్స్టిట్యూషన్స్ ఎక్సెట్రా బట్ క్రియేటింగ్ ఎ మూవ్మెంట్. ఒక ఉద్యమం లాంటిది సృష్టించవలసిన అవసరం ఉంది. అండ్ మూవింగ్ ఇట్ ఫార్వర్డ్ కనెక్టింగ్ పీపుల్ ఎమోషనల్లీ మూవింగ్ ఫార్వర్డ్ యునైటెడ్లీ. ఉదాహరణకి గాంధీ గారు ఏం చేశారు, ఉప్పు సత్యాగ్రహం పేరిట కానీ, క్విట్ ఇండియా కానీ, లేక విదేశీ వస్తు బహిష్కరణ పేరిట కానీ ఒక ఉద్యమాన్ని సృష్టించి మొత్తం దేశం అంతా కదిలింది. అలాంటి మళ్ళీ ఒక ఉద్యమం నిర్మిస్తే తప్ప వీరున్నంత తొందరలో మనం ఈ మార్పుని తీసుకురాలేమేమో అని చెప్పని నేను ఇక్కడ చెప్పడానికి కొంచెం సాహసిస్తున్నాను. ఈ ఎథిక్స్ అండ్ వాల్యూస్ దే లే ది ఫౌండేషన్స్ ఫర్ సస్టైనబిలిటీ. ఎందుకు ఈ సస్టైనబిలిటీ? ఉన్నది రక్షించుకోవాలి, చెడు లక్షణాలను ఆదిలోనే తుంచివేయాలి, కొత్త మంచిని ఆహ్వానించాలి. ఎక్కడి నుంచి వచ్చినా సరే, అది ఏ మతం ఏ కులం ఏ ప్రాంతం ఏదైనా సరే, అంటే ఒక ఓపెన్నెస్ ఉండవలసినటువంటి అవసరం ఉంది అని చెప్పని. సో వైల్ దెర్ ఆర్ సమ్ టైమ్స్ ది ఎథిక్స్ వాల్యూస్ అనేటువంటి థియరిటికల్ డిస్కషన్ అటు ఇటు ఉన్నప్పటికీ కూడా వాటిలో సినానిమస్గా వాడుతున్నాం అనేటువంటి విషయాన్ని మనం గమనించవలసిన అవసరం ఉంది. ఇవి ఎందుకు ఇంపార్టెంట్ అనేటువంటి దాని గురించి ముగింపులో, ఎథిక్స్ డిటర్మైన్ వాట్ ఈజ్ రైట్, వాల్యూస్ డిటర్మైన్ వాట్ ఈజ్ ఇంపార్టెంట్. ఈ సటిల్ డిఫరెన్సెస్ ఉంటాయి. దే ఆర్ లైక్ ది 2 sides ఆఫ్ ది సేమ్ కాయిన్. రెండింటిని ఏకకాలంలో మనం చూడలేము. ఇది చూస్తున్నప్పుడు అది కనబడదు, అది చూస్తున్నప్పుడు ఇది కనబడదు. రెండింటినీ పక్క పక్కన విడిగా పెట్టి ఏది ఫోటో తీసో లేక మరో 2 నాణాలు పెడితే తప్ప మనకు కనబడదు. సో కీప్ లెర్నింగ్ కంటిన్యూస్లీ, కీప్ అప్స్కిల్లింగ్, కీప్ అప్డేటింగ్, డెవలప్ ఎ కల్చర్ ఆఫ్ లైఫ్ లాంగ్ లెర్నింగ్ అని ఇక్కడ. అప్పుడు కానీ కలెక్టివ్ ట్రాన్స్ఫర్మేషన్ రాదు అని చెప్పని. సో ఇక్కడ సజెస్టెడ్ ప్లాన్ ఆఫ్ యాక్షన్ ఏమిటయ్యా అంటే, ఏ మీటింగ్ ఆఫ్ ద బెస్ట్ ఆఫ్ ది బ్రెయిన్స్ అవైలబుల్ ఫ్రమ్ ఆల్ వాక్స్ ఆఫ్ లైఫ్ టు డూ బ్రెయిన్ స్టార్మింగ్ టు డిజైన్ అండ్ వర్క్ ఫర్ ఇట్స్ యాక్సెప్టెన్స్ అండ్ ఇంప్లిమెంటేషన్. 1947లో మనకు స్వాతంత్రం వచ్చిన తర్వాత మనకు సొంత కాన్స్టిట్యూషన్ లేదండి. ఏం చేశారు మన అంబేద్కర్ గారు, మేధావులు 400-500 మంది కూర్చుని
బోర్డ్ అని కమిటీలు వేసి మనకు ఒక కాన్స్టిట్యూషన్ ఇచ్చి దాన్ని ఆమోదించి ఇది మనకు కాన్స్టిట్యూషన్ ఆఫ్ ఇండియా అని మనకు రిపబ్లిక్ డే యొక్క ప్రాముఖ్యత అది అని చెప్పని చిన్నప్పుడు చదువుకున్నట్టు గుర్తు. నేననేది ఏమిటంటే దేశంలో ఉన్నటువంటి ఒక 1,000 or 2,000 మంది మేధావులను ఒక చోటికి తీసుకురావడానికి ప్రయత్నం చేయండి. జూమ్ సెషన్సే ఏర్పాటు చేయండి. వాళ్ళని కొన్ని గ్రూప్స్గా డివైడ్ చేయండి. సబ్జెక్ట్ వైజ్ ఏరియా వైజ్ డివైడ్ చేయండి. బహుశా మన చక్రపాణి గారు పూనుకుని ఈ రకమైన ఆలోచనతో ఈ రకమైన కార్యక్రమాలు ముఖ్యంగా రిటైర్డ్ పర్సన్స్ ఈనాడు ఉద్యోగంలో పనిచేస్తున్నటువంటి వాళ్ళు కూడా అందరూ కలిసి వచ్చి ఆలోచించవలసింది. ఆ ప్లాన్ ఆఫ్ యాక్షన్ నేను ఏదైతే ప్రస్తావన చేస్తున్నానో దానికి నాంది ప్రస్తావనలా ఉన్నదేమో అని నాకు అనిపిస్తున్నది. శుభం భూయాత్ అంటారు. బహుశా జరగవలసిన మంచికి ఇది ప్రస్తావన అని చెప్పని అనుకుంటున్నాను నేను. కలెక్టివ్ ట్రాన్స్ఫర్మేషన్, ఒక్కొక్కరు ఇద్దరిద్దరు ముగ్గురు ముగ్గురు ఒక స్టేటు ఒక ప్రాంతం ఒకటి కుదరదండి. కలెక్టివ్ ట్రాన్స్ఫర్మేషన్, ఎవ్రీబడి మస్ట్ బి ఇన్వాల్వ్డ్ ఇన్ ద హోల్ యాక్టివిటీ. ఇట్ ఈస్ ఈజియర్ సెడ్ దాన్ డన్ అనేటువంటి స్పృహ నాకుందండి. బట్ దెర్ ఇస్ నో ఆల్టర్నేటివ్. నీడ్స్ ఎస్, గ్రీడ్స్ నెవర్ అని చెప్పని పెద్దలు చెప్పారు. సో ద కంట్రోలింగ్ ది అన్కంట్రోలబుల్ డిజైర్స్. అందుకనే ఇందాక నేను సింపుల్ లివింగ్ అండ్ హై థింకింగ్ అనే ప్రస్తావన చేశాను. బీయింగ్ స్పిరిచువల్ ఈజ్ నెససరీ అని చెప్పని ప్రస్తావన చేశాను. దిస్ ఈజ్ లైక్ యూ టు బి ఆఫ్ సమ్ గుడ్. సో వన్స్ అగైన్ ఐ కోట్ స్వామి వివేకానంద, బీ గుడ్ అండ్ డూ గుడ్ అని. స్టార్టింగ్ విత్ ఫ్యామిలీ యాజ్ ఎ యూనిట్, ఎవ్రీబడి మస్ట్ బి ఎంకరేజ్ టు డూ వాలంటరీ వర్క్ ఫర్ ఇంక్రీజింగ్ సెల్ఫ్ రిలయన్స్. ఆర్ యూ ఏ కన్స్యూమర్ ఆర్ ఏ కాంట్రిబ్యూటర్? కేవలం తింటావా, ఏమన్నా ఇచ్చిపోతావా, పంచుకుని పోతావా, మిగిల్చిపోతావా, నేర్పించిపోతావా అనేటువంటి ప్రశ్నకు ప్రతి కుటుంబము కూడా బాధ్యత వహించవాలి. క్వాలిటీ ఇన్ ఎవ్రీథింగ్, నో కాంప్రమైజ్, ఆనెస్టీ అండ్ ఇంటిగ్రిటీ, అండ్ ఎంకరేజింగ్ ఎవ్రీబడి టు ఫాలో అండ్ కాంట్రిబ్యూట్ టు ఏ శ్రేష్ఠ భారత్, ఏ ఆత్మ నిర్భర్ భారత్. ఈనాడు దుర్మార్గంగా మన పొరుగు దేశాలు, ఒకటి రెండు దేశాలు కూడబలుక్కునో విడివిడిగానో మనకు అనవసరమైనటువంటి పట్టించుకోవాల్సిన అవసరం లేని విషయాలను తీసుకొచ్చి, మొన్న ఈ మధ్య న్యూస్ పేపర్లో చూశానండి, 2.5 అంటే 2.5 లక్షల మంది మన దేశ సైన్యం, త్రివిధ దళాలు కూడా అక్కడ మనకు చైనా వైపు ఇటు పాకిస్తాన్ వైపు మోహరించబడ్డాయి. అంటే ఎన్ని లక్షల తెలియదు నాకు, సారీ నేను ఫిగర్ చెప్పలేను, ఎన్ని వేల కోట్ల రూపాయలు ఖర్చు పెట్టబడ్డాయి శాంతియుతంగా ఉన్న ప్రాంతంలో ఈ 2.5 లక్షల మందిని ఆ త్రివిధ దళాలను మనం అక్కడ పంపటం. ఈ అంతా కోవిడ్ ని ఎదుర్కొంటున్నటువంటి మానవత్వం యొక్క భవిష్యత్తు ఏమిటో తెలియనటువంటి రోజుల్లో ఇలాంటిది మన పొరుగు రాష్ట్రాలు దుర్మార్గపు బుద్ధితో మనపై రుద్దుతున్నాయే. అప్పుడు కూడా మనం ఐకమత్యంతో కాక మరోలా కనుక భారతదేశంలో ఉంటే ఇదేమవుతుంది దేశ భవిష్యత్ అనేటువంటి ఆవేదన నా మనసులో ఉంది. స్ప్రెడింగ్ ది న్యూస్ అబౌట్ ది గుడ్ వర్క్ బీయింగ్ డన్, అక్కడక్కడ మంచి జరుగుతోంది, మనుషులు ఉన్నారు, వ్యవస్థలు ఉన్నాయి, చాలా చిన్న ఎత్తున జరుగుతూ ఉండవచ్చు కాక, కానీ దాని గురించి తగిన ప్రచారం లేదు. న్యూస్ పేపర్ తిరగేస్తే కన్నీళ్లు, ఏడుపులు, హత్యలు, మానభంగాల న్యూస్ వస్తోంది, కానీ జరుగుతున్న మంచి గురించి ఎక్కడా ప్రస్తావన లేదు, ప్రచారం జరగటం లేదు. సో యాక్ట్ యాజ్ ఎ బ్రిడ్జ్ బిట్వీన్ ద బెస్ట్ ఆఫ్ ది డిఫరెంట్ జనరేషన్స్. అంటే ఈ రిటైర్డ్ పర్సన్స్ ముఖ్యంగా, నిరుద్యోగులు, చిరుద్యోగులు అందరూ కలిసి ఏం చేయాలి? ఒక రెస్పాన్సిబిలిటీ. ఏమిటా రెస్పాన్సిబిలిటీ? మనకున్న తెలివిని, తీరిక, సమయాన్ని, అనుభవాన్ని ఏ విధంగా అందుబాటులో ఉంచి పంచాలి అని అన్నట్టయితే, వీ మస్ట్ యాక్ట్ యాజ్ ఎ బ్రిడ్జ్ బిట్వీన్ ద బెస్ట్ ఆఫ్ ది డిఫరెంట్ జనరేషన్స్ అండ్ కాంట్రిబ్యూట్ టు ది సొసైటీ అని చెప్పని నా సూచన. సో ఇంక్రీజ్ ఇన్ యూజ్ ఆఫ్ టెక్నాలజీ, జస్ట్ మనం ఈ జూమ్ సెషన్ లో కూర్చున్నాం మనం, వితౌట్ ది నీడ్ ఫర్ డైరెక్ట్ హ్యూమన్ ఇంటరాక్షన్, రిజల్ట్స్ ఇన్ గ్రేటర్ ట్రాన్స్పరెన్సీ. మీకు తెలుసు బయోమెట్రిక్ విధానం కానీ, లేక ఈ ఆన్లైన్ లో అప్లై చేస్తే ఈ సేవ ద్వారా మీకు బర్త్ సర్టిఫికెటో, డెత్ సర్టిఫికెటో, ఇన్కమ్ సర్టిఫికెటో, ఈ పాస్బుక్ అదో ఇదో వచ్చేస్తుందని చెప్పడం కానీ, బిల్లు కూడా మీరు ఆఫీస్కి వెళ్ళి నిల్చోక్కర్లేదు, మీ పేటమ్మో లేకపోతే ఈ సేవ ద్వారా మీరు బిల్లులు కట్టేయచ్చు, వాటర్ బిల్లు కట్టవచ్చు, రెంట్ కట్టవచ్చు, ట్యాక్స్లు కట్టవచ్చు అని. ఇదంతా గ్రేటర్ ట్రాన్స్పరెన్సీ వైపు, అంటే తక్కువ అవినీతి వైపు మనం కదులుతున్నట్టు లెక్క. గోఆన్ డూయింగ్ ది గుడ్ వర్క్ without worrying about praise or criticism, oka rakamainaatundi sthita pragnatvam, without looking back to verify whether you are having some followers or people who are appreciating or not. Ganakala entha mandi unnaru, entha mandi follow avutunnaru anna bhavanto kaaka aklachal aklachal ani bengali vaallu antaru, okkadavaina sare munduku po, munduku po, saagi po ani cheppani. Always consider, given the situation, what best can I do and how. Unna paristhithullo
ఏది బెస్ట్ ఏది ఉచితం ఏది నేను చేయవలసిన పని అని చెప్పని. సో ఇంటిగ్రేషన్ ఆఫ్ పబ్లిక్ వాల్యూస్ ఈజ్ వెరీ కాంప్లెక్స్ బికాస్ పొలిటికల్ అండ్ అడ్మినిస్ట్రేటివ్ ప్రెషర్స్ ఆర్ దేర్ ఏ రియాలిటీ ద క్లాష్ ఆఫ్ పర్సనల్ వాల్యూస్ విత్ పబ్లిక్ వాల్యూస్ ఇది కూడా ఒక రియాలిటీనే దీనికే మనం సమాధానాలు చెప్పవలసినటువంటి అవసరం ఉంది. సో 6 రికమెండెడ్ కోర్ ఎథికల్ వాల్యూస్ అని ఊరికే ఫస్ట్ లైన్ చదువుతానండి, మిగిలింది ఎప్పుడన్నా మీరు చూసుకోవచ్చు. ఐఎమ్ విల్లింగ్ టు షేర్ దిస్ పవర్ పాయింట్ ప్రజెంటేషన్ విత్ యూ. ఒకటి ఇంటిగ్రిటీ, రెండవది ఆనెస్టీ, మూడవది ఫిడెలిటీ, నాలుగవది చారిటీ, ఐదవది రెస్పాన్సిబిలిటీ, ఆరవది సెల్ఫ్ డిసిప్లిన్. ఆ క్లుప్తంగా చెప్పిన టైటిల్లో ఇంకొంచెం స్పెసిఫై క్లారిఫై చేస్తే బాగుంటుందని ఇంటర్నెట్లోంచి బారో చేశాను, యథాతథంగా దాన్ని ఇక్కడ నేను పొందుపరుస్తున్నాను. ఇది ప్రధానమైనటువంటి నేను చెప్పదలుచుకున్నటువంటి మీతో ఆలోచన పంచుకోదగలిసినటువంటి స్టేట్మెంట్. సో వాల్యూస్ లీడ్ టు గుడ్ హ్యాబిట్స్. విలువలు కనుక మనసులో ఉంటే మంచి అలవాట్లు, అండ్ మంచి అలవాట్ల వల్ల గుడ్ లైఫ్ వస్తుంది. సో లీడ్ ఎ గుడ్ లైఫ్ విత్ బెస్ట్ విషెస్ అండ్ థ్యాంక్స్ ఫర్ ఎ పేషెంట్ లిజనింగ్ అని చెప్తూ టర్న్ ఇన్ వర్డ్స్, అంతర్ముఖులు అవ్వండి, బిగిన్ సెల్ఫ్ ఎక్స్ప్లోరేషన్, ఫోకస్ అటెన్షన్ ఆన్ యువర్ ఓన్ సెల్ఫ్ ఫస్ట్. వాట్ యు సీ, వాంట్ యు బీ, వాట్ యు ఆర్, ఏమిటి నువ్వు, ఇంతవరకు జీవితంలో జీవించిన దానివల్ల నీకు వచ్చిన అనుభవం, నీకు వచ్చిన స్థితి, నీకు వచ్చిన ఆరోగ్యం, ప్రతిదీ ప్రతిదీ ప్రశ్నించుకోండి, శ్రద్ధగా ప్రశ్నించుకుంటూ ఉండండి, 100 ప్రశ్నలు వేసుకోండి. అండ్ ఏమవుదాం అనుకున్నావు, ఎక్కడ స్టార్ట్ చేసావు, ఎంత దూరం ప్రయాణం చేసావు, భవిష్యత్తు ఎంత ఉంటుందో తెలియదు కాబట్టి ఇంకెంత ప్రయాణం చేయవలసిన అవసరం ఉందనేటువంటి స్పృహతో జీవించండి. సో ఫైనల్గా లివ్ విత్ వాల్యూస్ అండ్ ఎథిక్సా ఆర్ వితౌట్ వాల్యూస్ అండ్ ఎథిక్సా. ఇందాక నేను 2 స్లైడ్స్ చూపించాను ఏ అండ్ బి అని చెప్పని. ఏమిటది, డెవిలిష్ నేచర్ నుంచి డివినిటీ వైపు ప్రయాణంలో మధ్యలో ఉన్నాం మనం, ఎటువైపు వెళ్ళాలి, ఎగబ్రాకాలా దిగజారాలా అనేటువంటి ప్రశ్నకు అక్కడ సమాధానం. డూ యూ ఫీల్ దట్ వీ ఆల్ షుడ్ బి కన్సర్న్డ్ అబౌట్ ఎథిక్స్ అండ్ వాల్యూస్ అండి? ఎవరన్నా ఒకరిద్దరు అన్మ్యూట్ చేసుకుని సంతోషిస్తాను. యూ షుడ్ బి కన్సర్న్డ్, are not worried about it, about ethics and values, definitely right. So do you feel that we all should work for greater integration of values in administration? ఎందుకంటే ప్రభుత్వం ప్రతిదానికి మనం వాళ్ళ మీద ఆధారపడేటువంటి అన్ని ఫ్రీలు ఫ్రీ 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 ఇచ్చి వ్యక్తులు చేతకాని వ్యక్తులుగా తయారయ్యేటువంటి ఒక వ్యవస్థ బలోపేతం అవుతుంది మనకు నేటి సమాజంలో. అందుకని వాల్యూస్ ఇన్ అడ్మినిస్ట్రేషన్, గ్రేటర్ ఇంటిగ్రేషన్ అవసరం అని చెప్ప నేను మనవి చేస్తున్నాను. అయ్యా మామూలుగా ఇది నేను పిల్లలతో మాట్లాడుతున్నప్పుడు చెప్పేటువంటి మాట అండి. వాట్ యు ఆర్ ఈస్ గాడ్స్ గిఫ్ట్ టు యూ, వాట్ యూ విల్ బికమ్ ఈజ్ యువర్ గిఫ్ట్ టు గాడ్. ద పర్పస్ ఆఫ్ దిస్ సెషన్ ఈస్ టు మేక్ యూ ఎ బెటర్ గిఫ్ట్ టు గాడ్. నా లెక్చర్ అయిపోయింది, 4 ఇన్ఫర్మేషన్ స్లైడ్స్ ఉన్నాయి. గురుజాడ వారి మాటలు, దేశమును ప్రేమించుమన్నా మంచి అన్నది పెంచుమన్నా ఒట్టి మాటలు కట్టి పెట్టోయి గట్టి మేలు తలపెట్టబోయి. అనువాదం అవసరం లేనటువంటిది కాబట్టి నేను దాని గురించి ప్రస్తావన చేయటం లేదు. archive.org అనేటువంటి వెబ్సైట్లో పూలబాటాన్ని కనుక వెతికినట్టయితే ఒక 5 బుక్లెట్స్ తెలుగులో దొరుకుతాయి, వాటిలో 2 ఇంగ్లీష్ ట్రాన్స్లేషన్ కూడా దొరుకుతుంది. దేశమును ప్రేమించమన్నా అని మా ఎరివెంటి కృష్ణమూర్తి గారు రాసిన చిన్న పుస్తకం, కొన్ని లక్షల కాపీలు డిస్ట్రిబ్యూట్ చేశాం పిల్లల కోసం అని, ముఖ్యంగా స్కూల్ వెళ్తేటువంటి పిల్లలకు ఉపయోగపడేటువంటిది, అది కూడా మీకు అక్కడ ఫ్రీగా అందుబాటులో ఉంటుందండి. విశ్వం.info అనే వెబ్సైట్లో నా గురించి సమాచారం ఉంటుంది. archive.org అనే వెబ్సైట్కు నేరుగా వెళ్ళొచ్చు, లేక పరోక్షంగా విశ్వం.info ద్వారా కూడా వెళ్ళొచ్చు. నా పేరుతో కరెక్ట్ స్పెల్లింగ్ అండి. నాకు ఇందాక ఎందుకో వచ్చిన నోటీస్లో విశ్వనాథన్ అని పడింది, ఎన్ అంటే సాధారణంగా నకారాంత నామదేవుడు అంటే నేను అరవాడిని అవ్వాలి. నేను ఏదో తెలుగు మీద అభిమానం ఉన్నటువంటి వాడిని, తెలుగు వాడిని అని మనవి చేస్తూ నన్ను ఎమ్ముతో పలకరించండి, ముగింపు ఎమ్ముతో ఉండని, ముగింపు ఎన్నుతో వద్దని చెప్పని మనవి చేస్తూ, అది నా ఈమెయిల్ ఐడి, అది నా సెల్ నంబర్ అండి. దేవుని దేవాల గత 9-10 ఏళ్లలో నేను రికార్డు చేయగలిగిన మేరకి ఒక 2100 పై చిలుకున్న లెక్చర్స్ లైవ్ ఆడియో రికార్డింగ్స్ ఫ్రీగా దొరుకుతాయి. మరి ఒక 351 పవర్ పాయింట్ ప్రజెంటేషన్స్ ఇలాంటివి ఉన్నాయి, అది కూడా ఒక ఏదో 800,000-900,000 మంది చూశారు. నా పవర్ పాయింట్ ప్రజెంటేషన్స్ డౌన్లోడ్ చేసుకుని నా పేరు తీసేసి మీ పేరు పెట్టుకుని వాడుకోండి, నేను సంతోషిస్తానని సవినయంగా మనవి చేస్తున్నా. ఎందుకంటే నేను ఏదో గౌతమ బుద్ధుడిలాగా చెట్టు కింద కూర్చుని సొంత తెలివితేటలతో సంపాదించుకున్నవి కాదు, గమనించినవి, విన్నవి, నేర్చుకున్నవి, పుస్తకాలలోంచి సేకరించినవి కాబట్టి కాపీరైట్స్ ఎవరన్నా ఏ విధంగా నన్ను వాడుకోవచ్చునని చెప్పని మనవి చేస్తూ
ఇంపాక్ట్ గ్రూప్, కంపా నాగేశ్వరరావు గారి ఇంపాక్ట్ గ్రూప్ లో నేను ఒక సభ్యుండండి. అది భారతదేశ పునర్నిర్మాణానికి రాళ్లు మోసే కూలీలం మేమనేటువంటి స్లోగన్ పై ఇన్స్పైర్ అయి నడుస్తోంది. ఉభయ తెలుగు రాష్ట్రాలలోనూ బోల్డని కార్యక్రమాలు వాళ్ళు నిర్వహించారు. అందులో ఉన్న వందలాది పెద్దల వీడియోలలో నావి కూడా ఒక 20 ఉన్నాయి. ఆ యుఆర్ఎల్ అక్కడ మెన్షన్ చేస్తున్నాను, అది కనుక క్లిక్ చేస్తే మీకు నా వీడియోలన్నీ కనబడతాయండి. విశ్వం డాట్ ఇన్ఫో అనేటువంటిది నా వెబ్సైటు. ఈ వెబ్సైట్లో ఈ ఫంక్షనల్ ఇన్ఫర్మేషన్, అది కాస్త అందంగా బ్యూటిఫుల్ గా ఉండదు, ఫంక్షనల్ గా ఉంటుంది, రఫ్ నోట్ బుక్ లాగా ఉంటుందండి నిజం చెప్పాలంటే. అందులో మీకు ఇన్ఫర్మేషన్ దొరుకుతుందని మనవి చేస్తూ, ఓపిక్ గా విన్నందుకు మిమ్మల్ని అందరినీ మీ ఓపికను అభినందిస్తూ, ఆలోచించండి, చేయగలిగింది ఏమైనా ఉందా, చెప్పగలిగింది ఏమన్నా ఉందా, ఇచ్చిపోగలిగింది ఏమైనా ఉందా, సాధించి చూపవలసింది ఏమన్నా ఉందా, కర్తవ్యం అంటూ ఉందా, లేక హాయిగా కాలు మీద కాలేసుకుని మన పెన్షన్ తినేస్తూ బతికేసేద్దాం, ఏ తలనొప్పి వద్దని అనుకుంటున్నారా? పెద్దలు ఆలోచించి ఒక్కొక్కరు విన్నవాళ్ళు కనీసం ఒక రెండు మాటలు చెప్తే ఇవాళ హాయిగా నేను నిద్రపోతాను. శుభం, స్వస్తి. మంచి విత్తనం వేసిన తర్వాత అది తప్పకుండా మొక్కగా ఎదిగి తర్వాత మహావృక్షం అవుతుంది. మంచి ఆలోచనలతోటి సాగిన ఈ సెషన్ తప్పకుండా కనీసం కొంతమందిలో ఆలోచనల్ని రేకెత్తిస్తుంది. మీరు చెప్పిన విధంగా ఈ కార్యాచరణ ప్రణాళికని ఏ విధంగా ముందుకు తీసుకెళ్లాలన్నది అది ఆలోచించాల్సిన విషయం. తప్పకుండా సఫలీకృతం అవుతుందన్న నమ్మకం నాకైతే ఉంది. చాలా చక్కగా వివరించారు కాబట్టి ప్రత్యేకించి మళ్ళీ దాని గురించి నేను వ్యాఖ్యానం చేయటం ఉపన్యాసం గురించి కాదు, అసలు అంతర్యవేది ఎందుకు చక్రవాణి ఆలోచన గురించే నేను. చాలా మంచి విత్తనం వేశారా, తప్పకుండా మహావృక్షం అవుతుంది. సూర్యనారాయణ గారు చాలా మంచి విషయాలు చెప్పారు, కానీ ఒకటి నాకొకటి ఏమిటంటే ఈ పరిస్థితిని మార్చడానికి కార్యాచరణ ఏమిటి? అదేగా సార్, ప్లాన్ ఆఫ్ యాక్షన్ అన్నాను నేను. ప్లాన్ ఆఫ్ యాక్షన్ అన్నారు కానీ ఇవన్నీ మామూలుగా ప్రతి ఇది వరకు చెప్పినవే ఇవన్నీ. కానీ ఇప్పుడు ప్రస్తుత పరిస్థితుల్లో ఏమి చెయ్యగలము, ఏమి చెయ్యగలం అనేటువంటి విషయం మీద మటుకు మనకి క్లారిటీ లేదు ఇంతవరకు. ఇప్పుడు సూర్యనారాయణ గారు, ఐ ఫుల్లీ అగ్రీ, మనకి సమాజంలో ఏ వరకు ఏ మేరకు ఉంది, ఏ వ్యవస్థ ఏ కృషి చేయాలి, కరెక్ట్, ఏ వ్యవస్థ ఏ కృషి చేయాలి, కేవలం వ్యక్తికి ఒక ఎగ్జార్టేషన్ ద్వారానే మార్పులు వస్తాయా, వ్యవస్థీకృతంగా ప్రభుత్వ యంత్రాంగంలో చేరిన వాళ్ళని ఏ విధంగా మనం మార్పులు తీసుకురాగలుగుతాము, ట్రైనింగ్ ఇన్స్టిట్యూషన్స్ యొక్క బాధ్యత ఏమిటి, స్కూల్స్ కళాశాలలు మిగిలిన వ్యవస్థలో ఉన్నటువంటి వ్యవస్థలు మన సమాజంలో ఉన్న వ్యవస్థల యొక్క భాగస్వామ్యం ఏమిటి, ఇవన్నీ మనం కూర్చుని చర్చించి ఒక విధమైనటువంటి డే టు డే ప్లాన్ ఆఫ్ యాక్షన్ తయారు చేయవలసిన అవసరం తప్పకుండా ఉంది. బట్ విశ్వనాథం గారి పాయింట్ ఏంటంటే టు ట్రిగర్, ఈ రోజున మనం అందరం రిటైర్డ్ అధికారం కాబట్టి కనీసం కొంత మార్పులు తీసుకురావడం ఒకటి, సమాజంలో అత్యంత అవిరళమైనటువంటి కృషి జరిపినటువంటి వ్యక్తుల యొక్క అనుభవాల్ని సాధారణంగా వివరించడం అదొకటి. ఇందాక మనం నిన్న శంకరన్ గారి గురించి మాట్లాడుకున్నప్పుడు వివిధ గ్రూప్స్లో వచ్చింది, వారి ఆలోచనలు పంచుకున్నారు. అటువంటి శంకరన్ గారు ఆ స్థాయిలో లేకపోయినప్పటికీ సమాజంలో డిఫరెంట్ స్ట్రక్చర్స్లో వారి పరిధిలో కృషి జరిపిన వారు చాలామంది ఉన్నారు. వారి కృషిని కూడా బయటికి తీసుకొచ్చి నేను ఇంతకుముందు కూడా మిత్రులతో ఈ విషయాన్ని గురించి ప్రస్తావించడం జరిగింది. డిఫరెంట్ లెవెల్స్లో ఒక టీచరు, ఒక హెడ్ మాస్టరు, ఒక పోలీస్ ఆఫీసరు, పోలీస్ కానిస్టేబుల్, ఒక డాక్టర్ గారు, తహసీల్దార్ గారు, సబ్ రిజిస్టార్ గారు, ఎంతో మంది వారి జీవిత కాలంలో చక్కని కృషి జరిపి సమాజానికి ఒక మోడల్స్గా ఉన్నవాళ్ళు ఉన్నారు. వాళ్ళని గ్రంథస్థం చేసి వాళ్ళని డాక్యుమెంట్ చేయవలసిన అవసరం కూడా ఉంది.
మరి దానికి ట్రైనింగ్ ఇన్స్టిట్యూషన్స్ యొక్క బాధ్యత ఉంటుంది, ఆయా డిపార్ట్మెంట్స్ లో ఉన్నటువంటి ట్రైనింగ్ ఇన్స్టిట్యూషన్స్ కూడా కొంత కృషి చేయాలి. ఇట్స్ అ కాంబినేషన్ ఆఫ్ వేరియస్ ఫ్యాక్టర్స్. ఐ ఫుల్లీ అగ్రీ విత్ శ్రీ సూర్యనారాయణ గారు అండ్ ది నీడ్ ఫర్ దిస్ కైండ్ ఆఫ్ ఎ ప్లాన్ ఆఫ్ యాక్షన్, స్పెసిఫిక్ ప్లాన్ ఆఫ్ యాక్షన్ విచ్ ఇస్ యాక్సెప్టబుల్. అంతేకాకుండా సమాజంలో అనేకమైన, ఇట్స్ నాట్ లైక్ ఎ వన్ సైజ్ ఫిట్స్ ఆల్, వివిధ స్థాయిల్లో మోటివేషన్ లెవెల్స్లో ఉన్న వాళ్ళు కూడా ఉన్నారు. వారి లెవెల్ ఆఫ్ మోటివేషన్ని ఒక 10% 20% పైకి తీసుకువెళ్లే ప్రయత్నం చేయాలి వారి యొక్క స్థాయికి అనుగుణంగా. దిస్ ఇస్ అగైన్ రెస్పాన్సిబిలిటీ ఆఫ్ ద ట్రైనింగ్ ఇన్స్టిట్యూషన్స్. ఇప్పుడు మన యొక్క నేషనల్ ఎడ్యుకేషన్ పాలసీ చెప్పేది ఏమిటంటే, ఆ క్లాసులో ఉన్న అందరినీ కూడా ట్రాన్స్ఫర్మేషనల్ లెర్నింగ్ కి దిశగా తీసుకుపోవాలని, దట్స్ వాట్ ఇట్ సేస్. అది ఆ ప్రయత్నం మనం అందరం చేద్దాం. ఐఎమ్ వెరీ వెరీ హ్యాపీ దట్ విశ్వనాథన్ గారు చాలా నిబద్ధతతో వెరీ ఎలాబరేట్ ప్రెజెంటేషన్ అండ్ ఐఎమ్ వెరీ హ్యాపీ దట్ హియాజ్ స్పెంట్ ఎ లాట్ ఆఫ్ టైం. ఇక్కడే కాకుండా అంతకు ముందు ఏపీ హ్యూమన్ రిసోర్స్ డెవలప్మెంట్ సెంటర్ బాపట్లలో వారు వచ్చి వారి కృషిని గురించి, వారి యొక్క మోటివేషన్ గురించి, మోటివేషన్ కూడా అనేక మంది ట్రైనీస్ కి కలగజేయడం జరిగింది. ఐఎమ్ వెరీ వెరీ హ్యాపీ దట్ దిస్ వర్క్ ఈస్ హ్యాపెనింగ్ అండ్ ఐఎమ్ షూర్ ఆల్ ఆఫ్ అస్ విల్ మోర్ అండ్ మోర్ ఇంటిగ్రేట్ విత్ ది రెస్ట్ ఆఫ్ ది సొసైటీ. సమాజంలో అడ్మినిస్ట్రేషన్లో ఉన్న వాళ్ళతో పాటు అడ్మినిస్ట్రేషన్లో లేని వాళ్ళని కూడా మనం ఈ కృషిలో కలుపుకోవాల్సిన అవసరాన్ని గురించి కూడా వారు ప్రస్తావించడం జరిగింది. ఐఎమ్ వెరీ హ్యాపీ అండ్ ఐఎమ్ థ్యాంక్ఫుల్ టు శ్రీ విశ్వనాథన్ గారు ఫర్ దిస్ వండర్ఫుల్ ఎఫర్ట్. థ్యాంక్ యూ సార్, థ్యాంక్ యూ.